สง่าราศี งอกงามไพบูลย์ในพระศาสนา เป๋นเนื้อนาบุญศรัทธาได้มาสักการะปู๋จากราบไหว้เนาะ ป้อออกแม่ออก ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ หน้าแดงแสงเห่อ กิ๋นข้าวลำกิ๋นน้ำลุง อยู่เป๋นร่มโพธิ์ร่มไทรของลูกของหลาน เวลาลูกหลานเยียะบ่ใจ๋ใส่บ่ถูกก็แนะนำเขาสอนเขาไปนะ ตุ๊ลุงก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ก็เอาอันเนี้ยเนาะ เอาวิทยุเป๋นกู้เป๋นกีมฟัง มันจะมีตลอดวัน ภาคบันเทิงก็มี ภาคธรรมะก็มีนะลุงเนาะ ลูกหลานต้านเต้าจะออกวัด จะออกบ้านออกจองเนาะ แต่ไปกาดไปลี เอารถเอาลาออกคูบออกโฮก ก็ขอมีสติก่อนสตาร์ท ระวังตึงรถเปิ้นรถเฮา รถมันหลายอย่างบี้บินนี่นะ ขอเดินตางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับเน้อนะ เอาละ ต่อไปเอิ้นเอ่ยไปตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายองนะ อนุรักษ์วรรณกรรม ในช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมง ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเนอะ ตำบลสุเตป อำเภอเมืองเชียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะฮะ วัดฝายหินนี่ก็ โอ้ คืนนี้ไปไกลเนอะ โอ่งขาหลงในเมือง ฟังแผวหลายดอยปู้นน่ะนะ หลายดอยนางแก้ว หลายดอยขุนตาลปู้นเนอะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ที่วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเนอะ หลวงป้อใหญ่เฮา ขอบคุณท่านพระอาจารย์จำเริญ โชติธัมโม และก็ท่านพระอาจารย์อมรเทพ อุปสันโต อุดเถิน วงเล็บตุปิโจ พี่น้องตางเมืองฝางก็ฟังกั๋นหลวงหลายเนอะ แม่อายไชยปราการนะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง เจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำ นี่ แล้วก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมณิต ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้ก็ฟังตั้งแต่เพลงมาแล้วกั๋นเนาะ โซนใต้สายใต้ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากอำเภอแม่แจ่ม จังหวัดเชียงใหม่ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเนอะ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยเนอะ เป๋นเจ้าหน้าที่เทคนิคนะ เชื่อมสัญญาณไป พี่น้องเมืองแม่แจ่มก็ฟังกั๋นหลวงหลาย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอนะ FM 103.50 นะ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะเนาะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ แล้วว่าได้ยินข่าวท่านพระครูอภิวัฒนวิกรม เปิ้นบอกว่าวันนี้จะเป๋นวันมงคล เป๋นเจ๊าแรกวันตี้ 12 คืนใหญ่ของเฮาแถมคืนหนึ่งนะฮะ FM 106.50 เมกะเฮิรตซ์นะ วิทยาลัยสงฆ์นครลำปาง วัดบุพารามเนอะ โดยเมตตาบารมีธรรมหลวงปู่พระราชธรรมาลังการ วัดบุพาราม วัดอันนี้กับวัดบุญญาวาสกับสุมาเถอะ โอ้ คุณเฒ่าแต๊ ได้ยินข่าวว่าเปิ้นเปิดวันนี้นะ บึดพี่น้องเมืองลำปางโทรมาเนอะ บึดนะ ตอนเปิดสาย แต่เปิ้นน่ะ น้องแอมเปิ้นจะออนไลน์แล้วจ๊ะ ได้ยินว่าเปิ้นจะออนไลน์วันนี้ แล้วก็สีคำเรดิโอจากนาเหลืองนอก จังหวัดน่านเนาะ น่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์นะ อันนี้เป๋นรายจื่อรายนามสถานีคลื่นบุญต่างๆ เน่อ ขอบคุณตางเจ้าหน้าตี้ ผอ. ตวย ถ้าว่าเปิ้นบ่ก่อเกี่ยวสัญญาณไป ตุ๊ลุงก็อู้ตึกสี่เหลี่ยม ห้องสี่เหลี่ยมนะ บ่ผิวหยังเอา อันนี้โดยอาศัยว่าเฮาเอาเสียงนี่ไปหื้อต้านผู้ฟังตี้อยู่ตางบ้านตางจอง ได้ฟังกั๋นเนาะ ศรัทธาเนาะ เป๋นก๋านสืบชะตาคนเฒ่าตวย ได้ฟังน้ำฟังธรรมก็ดีอกดีใจ๋แล้ว ศรัทธาญาติโยมตังหลายนะ ฉะนั้นญาติโยมตังหลาย วันนี้เป๋นวันมงคลเน่อ เป๋นวันแม่แห่งชาติ เป๋นวันแม่ของปวงชนชาวไทย เฮาต้านตังหลายนะ ก็จะมีกิจกรรมหลายอย่าง อาทิเช่นว่า บางทีเปิ้นก็ไปพัฒนาศาสนสถานต่างๆ เป๋นตางสุสานป่าจ๊าก้า เอี้ยก้านะ เปิ้นได้ไปพัฒนา บางทีก็ป้อแม่เฮายังมีอินทรีย์จีวิตอยู่ก็เลี้ยงโดยกายนะลุงเน่อ ถ้าเปิ้นต๋ายก็เลี้ยงโดยวิญญาณ เป๋นปริศนาธรรมนะ ถ้าว่าเปิ้นต๋ายโตย เฮาก็ไปหยื้อไปใจ๊ผ่อเปิ้นพ่อง ไปแอ่วไปแหวงหาเปิ้นพ่อง หรือว่าเวลาเปิ้นล้มหายต๋ายจากไปก็ไปตานขันข้าวหาอี่ป้ออี่แม่เนาะ นะ เพราะว่าเนื่องจากว่าเป๋นก๋านกตัญญูกตเวทิตาคุณต่อบุพการีชนนะ ไปกิ๋นไปตานหาเปิ้นนี่นะ ศรัทธาเนาะ เวลาป้อแม่ยังมีอินทรีย์จีวิตอยู่เนี่ย โอ้ สมบัติพัสถานนี่เปิ้นฮิหามาได้ ก็เปื้อลูกเปื้อเต้านั่นแหละนะ เวลาป้อแม่ต๋ายกิ๋นขว้างโบ๊ะขว้างบะเนี่ย ตุ๊ลุงจั่งว่านะ เวลาป้อแม่ต๋ายละเป๋นบ่าหอยน้อยจาไปหมดอี้นะ ศรัทธา จะบ่ลืมกุณเน่อ กุณป้อ 21 กุณแม่ 12 วันนี้เป๋นวันสำคัญนะ ลูกเต้าก็ควรตี้จะไปหาป้อหาแม่ ไปไหว้แม่เน่อนะ ไหว้แม่เป๋นพระอรหันตาของลูก เป๋นพระเจ้าคินเฮา ป้อแม่นี่เป๋นเจ้าหนี้รายใหญ่นะ เฮาเป๋นหนี้เปิ้นนะ ตึงมื้อตึงวันเนี่ยนะ เปิ้นเปรียบเหมือน แม่นจะเอาป้อแม่นี่นะ มานั่งอยู่ตี้ปุ๋มบ่าเฮาตึงสอง ถ่ายอาจ๋มใส่เฮาเอ้ยนะ จ๋นต๋ายมายังก็ยังบ่ตอบแตนบุญคุณของป้อของแม่เตื้อนะ ก็เดี๋ยวจะเล่านิทานเรื่องบุญคุณแม่ อันนี้เอามาหลอมเนาะ ยังมีเนี่ยนะ เปิ้นว่านิทานเรื่องแม่นะ แม่มึงเนี่ยต๋าบอด แต่มึงเนี่ยใจ๋บอดเน่อ นิทานนี่ดีมากเถอะนะ คุ้มค่าจริงๆ ฟังนะ มันเป๋นสะท้อนใจ๋ สะท้อนสังคม อย่าใจ๋บอดหลงผิดเหมือนผมเลย เนี่ย นี่เปิ้นเขียนออกมาจากจิตจากใจ๋นะ แม่มีต๋าเดียว นี่ ผมเกลียดแม่ตี้เป๋นแบบนี้ เหมือนเป๋นตั๋วตลกของคนอื่น แม่ขายของตี้ตลาด ผมหลบเลี่ยงตี้จะเดินไปแถวนั้นวะนะ วันนึ่งมีกีฬาสี แม่มาหาผมตี้โรงเรียน ผมก็วิ่งหนีหลบหนีแม่นะ เพราะเปิ้นๆ ตังหลายล้อเลียนว่า ไอ้ลูกแม่ต๋าเดียว ไอ้ลูกแม่ต๋าเดียว ผมเกลียดกำนี้ ไอ้ดู โอ้ มันล้อเลียนกั๋นนะ คืนนึ่งนี่ผมลุกมาทานน้ำเนาะ มาดื่มน้ำ หันแม่ร้องไห้วะ ผมก็เลยหลบเลี่ยงตี้จะหันน้ำต๋าแม่เนี่ย น้ำต๋าแม่นะ ผมจังแม่ ผมเกลียดเป๋นตี้สุดนะ กับแม่ตี้มีต๋าเดียว ผมก็อยากจะรวย จึงเฮียนหนักเนี่ย เฮียนหนักเข้าไปติ๊กๆ ผมเริ่มมีครอบครัวแล้วเนี่ย เฮียนจบผมก็มีครอบครัวตี้มั่นคง แล้วก็มีลูกตี้น่าฮัก แต่ผมลืมพระอรหันตาของผม ผมทิ้งแม่ต๋าเดียวไว้ มันลืมพระเจ้าคิน อันเนี้ยพระในบ้านนะ มีอยู่หั้นวันนึ่งเน่อ ผู้หญิงน่าเกลียดเนี่ยนะ ตี้เป๋นแม่ผมเนี่ยนะ มาตี้บ้านผม ลูกๆ ปากั๋นรังเกียจว่า ลูกผมนะ ปากั๋นรังเกียจแม่ผมนะ ผมก็เลยตวาด ตวาดก็คือเอ็กซะนะ ตวาด เอ็กซะนะแม่เนอะ ตวาดแปลว่า มาทำไม มาทำไม ให้ลูกผมเนี่ยตกใจทำไม ไอ้น่ะ เพราะว่าผมบอกลูกเมียผมว่าแม่นี่ตายแล้ว ตายไปเมินแล้ว ดู ไปโกหกลูก ไปจุเมียว่า อีแม่อ้ายเนี่ยตายไปเมินแล้ว ไอ้น่ะ ดู มีอยู่หั้นวันหนึ่งเนี่ย เปิ้นมีงานเลี้ยงรุ่นใกล้กับบ้านเดิมของผมนี่ ผมจึงแวะเข้าไปตี้บ้านเก่าของผมนะ เพื่อเอาของบางอย่างไปเฮือนอีแม่เด้อเนาะ ลืมของบางอย่างที่จะไปเอาตี้ในห้องนี่นะ ตี้หั้นนี่ ตี้แม่ โอ้ ไปหันก็สลดใจ แม่ผมนอนตายอยู่อะ ดู ผมยืนมองก็คือจุกผอยนะ แต่ก็บ่มีน้ำตาของผมออกมาแม้แต่น้อยเดียว เฮ้อ คุณนี่มาใจแข็งแท้ แม่ตายขึ้นบ่ไห้วะ มีกระดาษข้างรูปวางเขียนไว้ว่า ลูกเอ้ยนะ แม่จะบ่ไปหาลูกอีก เพราะทำหื้อลูกลำบากและก็ละอายกับผู้คนตังหลาย ลูกฮู้ไหมว่าตอนตี้ลูกเป๋นเด็กเล็กๆ นั่นนะ ลูกคลอดออกจากต๊องแม่มา ลูกมีต๋าข้างเดียวเน่อนะ ล่ะ นั่นแหละก็คือดวงต๋าของแม่ตี้เอาไปทดแทนเป๋นต๋ากู้ของลูกเน่อ แม่ก็เลยเป๋นคนต๋าเดียวอี้นะ แม่ใจดีตี้ แม่ดีใจ๋ตี้หันลูก ตี้ได้หันลูก ได้หันโลกตี้สดใสของลูก ลูกมีอนาคตตี้สวยงาม ลูกมีลูกมีเต้า มีก๋านงานตี้ดี แต่ว่าแม่เนี่ยก็ต้องช้ำใจ๋ตี้ว่าแม่จะต้องใค่ไปหาลูกหาหลานตื้อก่อนะ แต่ว่าลูกก็ตวาดนะ ไล่แม่ออกคุ้มออกครัวอย่างหมูอย่างหมา อี้นะเนาะ แล้วก็แม่มีชีวิต ลูกมีชีวิตตี้ดี และมีครอบครัวสุข แม่ก็สุขใจ๋แล้วนะ โอ้ ตอนนั้นนี่น้ำต๋าผมหลั่งออกมาโดยไม่รู้สึกตัวเนี่ย แม่ได้พิการคนที่พิการ แม่ได้พิการก็คือตัวผม จายหัวใจ๋พิการ แม่พิการก๋ายเนาะ แต่ผมพิการใจ๋ ใจ๋บอด ความเป๋นลูกของแม่นี่ ผมมีความผิดอย่างล้นเหลือ ลูกผมบ่มีโอกาสได้ยินกระทั่งเสียงแม่ต๋าเดียวของผมเลย นี่ อันนี้คือเรื่องเล่าของ เรื่องเล่าขานตี้มีจื้อเสียงเรื่องนึ่งใน โอ้ อันนี้เปิ้นเล่ากั๋นมาเมินแล้ว จบลงไปนะ ศรัทธาเน่อ ฉะนั้นนี่ญาติโยมตังหลาย ป้อแม่เนี่ยเป๋นกู้สิ่งกู้อย่างของลูกของเต้านะ ใผจะไปละป้อละแม่เน่อ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา นะ เปิ้นก็ว่า มีลูก มีแม่ตี้ว่าแหมหลายแล้ว ว่าตุ๊ลุงเล่าไปแล้วนะ มีป้อจายใบ้บอดคนนึ่งนี่นะ มันหันแม่ว่าเป๋นภาระว่ะ ก่อนมันมีบ้านบางแค มีบ้านตี้ว่าเปิ้นจะเอาอันลูก เอาแม่ไปไว้ ไปบ้านบางแคกะอี้นะ กึ๊ดใจ๋ไหนก็บ่ได้ อุ้มแม่ไปว่ะ ไปแพะไปป่าปู๊น แม่ก็ฮู้สึกเลยนะ ฮู้สึกน้ำใจ๋ของลูก แม่ก็เลยหักกิ่งไม้ไปตวยตาง ลูกก็เอาแม่ไปวางไว้ตี้โขดหินว่ะ แล้วก็เดินจากมาหันหลังหื้อแม่เดินจากมา แม่ยังฮักลูกอยู่นะ เอิ้นตังหลังไปว่า ลูกเอ้ย ผ่อเข็ดไม้ตี้แม่หักไว้เน่อ ลูกจะบ่ได้หลงตางนะ ว่า โอ้ ความฮักของแม่ยิ่งใหญ่เลยนะ ยิ่งใหญ่เลยนะ ศรัทธาญาติโยมตังหลาย นิมิตตัง สาธุรูปานังนะ แล้วตุ๊ลุงจะเล่าเนี่ยกำนึ่งนะ หีบเหล็กเอามาทวนความจ๋ำเน่อ สะท้อนสังคมเหมือนกั๋นนะ หีบเหล็กนี่นะ ลองฟังผ่อเน่อ ศรัทธาเน่อ ลงไปไห้เน่อ เมินนานมาแล้วยังมีคุณยายแก่อยู่ท่านหนึ่ง ในช่วงเวลาตี้นางเป๋นสาวอยู่นั้นนะ คุณยายนี่เป๋นสาวอยู่นั้นก็คือ ได้เป๋นหัวหน้าคนงานอยู่ในเหมืองทองคำ ตี้เป๋นของเปิ้นสนิทของคุณยายนี่นะ และมีรายได้ดีเป๋นกอบเป๋นกำ ถือว่าเป๋นคนตี้มีเงินมีทองนักคนนึ่งเลยทีเดียว แต่ท่านตังหลายเจื้อไหมว่าคุณยายท่านนี้นะ บ่เกยเก็บเงินเก็บทองไว้แม้แต่บาทเดียว ว่าเพราะอย่างใด เพราะว่าเนื่องจากว่าแกนี่เป๋นคนจิตใจ๋ดี มีญาติเยอะ มีปี้น้องหลายนะ มีเปิ้นฮักก็นัก ใผเดือดร้อนฮ้อนใจ๋มาเรื่องเงินเรื่องทอง ยายคนนี้จะหยิบยื่นหื้อหมดนะ ดูแลเปิ้นฝูง ตลอดเถิงเปิ้นฝูงตังหลายก็มาเปิ้งปาอาศัยนะ หยิบยืมเงินทอง แล้วก็ปรากฏว่ามีเปิ้นเยอะแยะมากมาย จ๋นกระทั่งคุณยายเกษียณอายุจากก๋านทำงาน ปลดเกษียณแล้วเน่อ ปรากฏว่าบ่มีเงินมีทองเหลือไว้จากชีวิตในก๋านทำงานอันยาวนานว่า เปิ้นตี้เกยอุ้มชูจ้วยเหลือก็หนีหายหน้าหายต๋าไปหมด หันดู ตี้ยืมเงินก็บ่ใส่อะเนาะ ตั๋วคุณยายนั้นก็ยังมีลูกอยู่หกคน ก็มีลูกอยู่นี่ มีลูกอยู่หกคน ในเมื่อบ่มีเงินบ่มีคำแล้ว ก็จ๋ำเป๋นจะต้องไปอาศัยอยู่กับบ้านลูกๆ ตังหกคนโดยความช้ำใจ๋ นี่ เนี่ย ศรัทธามีเงินมีคำเน่อ ศรัทธาเก็บไว้พ่องเน่อ ขอนมีเห็ดนะเฮ้ย ว่าเปิ้นยังซ้ำงอนโถพ่องโถ โอ้ วันจันทร์อี่แม่ก็ไปอยู่กับบ้านลูกสาวนะ ก็ถูกลูกเขยอู้จ๋ากระทบกระเทียบเช่น เฮ้ย ทำไมแม่ของคุณน่ะ ไม่ไปอยู่บ้านลูกทั้งหลาย บ้านอื่นบ้าง นะ ประมาณนั้นน่ะนะ ผมจนจะตายอยู่แล้ว ดู โอ้ มันได้ผัวเป๋นไทยแล้วเนี่ย ในวันอังคารนะ คุณยายก็ไปอยู่กับบ้านลูกสาวแถมคนนึ่ง ก็ถูกหลานว่ะ หลานของตั๋วเองนะ แล้วก็ลูกเขยว่ากระทบกระเทียบเช่นกั๋น เช่นว่า รำคาญคุณยายจริงๆ รำคาญคุณยายจริงๆ ว่ะ รำคาญจังเลย ขนมที่หนูเคยชอบ ดูสิ คุณยายก็แอบขโมยกินทั้งหมดว่ะ ดู ทำไมคุณยายถึงไม่ไปอยู่บ้านอื่นบ้างแล้วคะคุณแม่ เนี่ย ดู โอ้ เหตุการณ์ทุกบ้านของลูกคุณยายเป็นเช่นนี้ตลอดทุกบ้านเลยทั้งหกบ้าน เนี่ย คุณยายก็เปลี่ยนไปอยู่บ้านลูกคนนั้นที บ้านลูกคนนี้ที ก็ถูกลูกสาวพ่อง ลูกเขยพ่อง ลูกสะใภ้พ่อง หลานพ่อง อู้จ๋าถากถางอยู่ตลอดเวลา เนี่ย ได้ฮับกรรมดีอะ เอ้ย ก็สูเกิดมาก็เพราะอี่แม่นี่ เอ้ยนะ ลืมบุญลืมคุณ เนี่ย เปิ้นว่าไปเข้าวัดเมื่อแก่ ฮักแม่เมื่อว่าเปิ้นต๋ายไปแล้ว คุณยายนะ คุณแม่ก็ต้องอดกลั้นนะ อดกลั้นกล้ำกลืน แล้วก็ยอมหื้อคนตี้ครั้งนึ่งคุณยายเกยเลี้ยงดูปู๋ปาตั้งแต่อยู่ในต๊อง ทุกคนเติบใหญ่มา ได้เป๋นดีมีฮังเนี่ย ลืมคุณ งาจ๊างมีหยังอยู่ตี้งา แล้วก็คุณยายนี่ก็ได้แต่ซ้ำใจ๋ในพฤติกรรมของลูกๆ หลานๆ ทุกคนนะ แม้ว่าแม่คนเดียวเลี้ยงลูกหกคนได้ แต่ลูกหกคนนี่เลี้ยงแม่คนเดียวบ่ได้ กำโบราณอันนี้ยังใจ๊ได้อยู่เน่อ นะ แม่ตึงหมดน่ะนะ ลูกคนเดียวเลี้ยงแม่ตั้งหกตั้งคน บ่ใจ้ สุมา ลูกหกคนเลี้ยงป้อเลี้ยงแม่บ่ได้ อันนี้ยังเป๋นกำโบราณอยู่นะ ใจ๊ได้อยู่นะ จูนว่าอยู่มาหั้นวันนึ่งเน่อ คุณยายนี่ก็ตัดสินใจ๋เรียกลูกฮ้องลูกกั๋นมาทุกคน มาประชุมสุมพอบ แล้วก็บอกว่า ลูกเหย แม่จะบ่อยู่สัก 2 ปี๋เน่อลูกเน่อ นะ ก็คือว่าเพราะเปิ้นของแม่น่ะ ตี้มันเป๋นเจ้าของเหมืองทองคำ เขาเขียนจอมอปะจ่อมมานี่ จดหมายเนาะ จดหมายก้อมมานี่ ขอหื้อแม่เนี่ยไปจ้วยงานตี้เหมืองแร่ทองคำของมัน แม่จ๋ำเป๋นจะต้องไปจ้วยมันจริงๆ เน่อ เอ้ยนะ บอกลูกบอกหลานน่ะ ลูกๆ ตังหลานน่ะ ปุดโต้ก็ฟ้าวดีใจ๋ว่า ฟังแล้วก็ปุดโต้ก็ดีอกดีใจ๋ สนับสนุนเปื้อจะหื้อแม่ไปหื้อป๊นๆ ดู หื้อแม่ไปหื้อป๊นๆ จะได้บ่เป๋นภาระอีกต่อไป โอ้ พระเจ้าขินเนาะเน่อ ศรัทธาเนี่ย จะไปอั้นนะ จะเยียะจะใด แม่ไปครบ 2 ปี๋ละ นี่แม่ก็ไปครบ 2 ปี๋ คุณยายท่านนั้นก็กลับมาพร้อมกับหีบเหล็กเนี่ย ใบใหญ่ใบนึ่ง หีบเหล็กนี่นะ ไปตี้ไหนแกก็จะอุ้มตวยไปว่า ลูกๆ หลานๆ ก็ปากั๋นแปลกใจ๋ว่า เอ๊ะ เลยถามว่า หีบนั้นมันเป๋นหยังอี่แม่ ตี้อุ้มไปอุ้มมาเนี่ย มันสำคัญอย่างใด มันเป๋นหยังกับอี่แม่นะ อันหีบเหล็กเนี่ย น่ะ อี่ตั๋วเก๊ามันว่าก่อนนะ คุณยายก็เลยยิ้มและมองหน้าลูกๆ แล้วตอบว่า เอ้ย ลูกเอ๋ย ในนั้นนั้นมันเป๋นสมบัติชิ้นสุดท้ายของอี่แม่เน่อ ตี้ได้มาจากเหมืองทองคำของเปิ้นอี่แม่นะ แม่ตั้งใจ๋ไว้ว่า ถ้าใผดูแลแม่จ๋นเถิงวาระสุดท้าย แม่จะมอบสมบัติหีบเหล็กนี่นะ หื้อทั้งหมดเลย แน่ๆ ปรากฏว่าลูกๆ หลานๆ ปากั๋นตื่นเต้นแน่ ตื่นเต้นแล้ว ต่างรีบอาสาดูแลคุณยายเป๋นก๋านยกใหญ่ หลังจากนั้นลูกๆ หลานๆ ก็ปากั๋นคะยั้นคะยอคุณยายไปอยู่บ้านตวย บางครั้งบางทีเถิงกับทะเลาะกั๋นว่า เพราะว่าลู่คุณยาย ลู่คุณยายไปอยู่บ้านของตนนี่นะ ผิดกับเมื่อก่อนเน่อ เหมือนหนังคนละม้วนแน่ หนังคนละม้วนไปเลย คุณยายก็ต๋ามใจ๋ เอ้า ลูกๆ หลานๆ แล้วแต่จะไปไหนคุณยายก็จะไปนะ ลากหีบเหล็กนั้นไปตวย ไปตลอดเวลาอย่างมีความสุขนะ ลูกหลานอู้ดี ลูกเขยก็อู้ม่วนเนี่ย ลูกใป๊ก็อู้ม่วนเนี่ย แม่ แม่ แม่จะกิ๋นหยังแม่ เอา อันเปิ้นมาขายเห็ดอะ แม่กิ๋นอะ แกงเห็ดเมื่อคืนหม้อนะ เอามาเต๊อะอีหล้าเอ้ย อี่ลูกใป๊ก็เอามาเนาะ ลูกเขยมาถามอ่ะ เจ้าไปเป๊า เขาลาบ เขาอันขายจิ๊นควายนะ เอาคุ้มๆ สักคาบเลยครับ กั๋นว่าเรื่องลาบก็น้ำลายปู๊อ่ะ ตี้จริงก็มักก่อนนะ อันลาบส้านี่ก็เมื่อคืนหม้อนะ เวลาผ่านไป 5 ปี๋นะลุงเนาะ คุณยายนั้นก็คือเสียชีวิตลงไป แน่ คุณยายต๋ายไปแล้ว 5 ปี๋แล้วนะ เถิง 5 ปี๋คุณยายได้ต๋ายไป หลังจากจัดพิธีงานศพเรียบร้อย ลูกๆ ตังหลายก็ปากั๋นมานั่งล้อมหีบเหล็กนั่นนี่ นั่งล้อมหีบเหล็กแล้ว เปื้อแบ่งสมบัติกั๋นเน่อ ลูกสาวคนโตนะ ลูกสาวคนโตเป๋นคนตี้เปิดฝาหีบเหล็กนั่นนะ โอ้ ก็ปะว่ายังมีผ้าขาวปิดอยู่แถมข้างนึ่ง แถมแจ้นนึ่ง แล้วก็มีจดหมายฉบับนึ่งเนี่ยวางไว้อยู่นะ กับก้อนหินแถมหลายๆ ก้อน แล้วก็ลูกสาวคนโตก็เปิดจดหมายก้อมนั้น ตี้คุณยายเขียนไว้สั่งเสียไว้ หื้อทุกคนฟัง หื้อน้องๆ ตังหลายฟัง ในเนื้อความจดหมายนั้นเปิ้นเขียนไว้ว่า ยิ้มก่อนอ่าน ตาหวานก่อนเปิด บ่ใจ้ ปุโธ่ อันนั้นมันจดหมายอันนึ่งนะนี่ เปิ้นเขียนจดหมายเถิงลูกตังหลายว่า ฟังเน่อ อี่ปี้จะอ่านหื้อสูฟังนา อี่แม่เปิ้นเขียนจดหมายไว้อย่างอี้ ถึงลูกรัก หลานรักของแม่ทุกๆ คน หินตี้อยู่ในลังนี้ ขอหื้อเจ้าแบ่งกั๋นเต้าๆ กั๋นเน่อนะ เพราะหินทุกก้อนมันมีพระคุณแม่มากมายหลายแต๊ มันจ้วยทำหื้อแม่เนี่ยมีชีวิตอยู่รอดได้นะ และขอหื้อหินเหล่านี้จุ่งเป๋นเครื่องเตือนใจ๋ลูกๆ ตังหลายทุกคน ว่าต๋อนเฮาหนุ่มๆ เนี่ยนะ จุ่งเก็บ จุ่งอด จุ่งออม เก็บเงินเก็บทองไว้ ใจ๊จ่ายทุกบาททุกสตางค์อย่างคุ้มค่า ตี้บ่ดีจ่ายก็จะไปจ่าย ตี้บ่ดีจ้วยเหลือก็จะไปจ้วยเหลือนะ แล้วก็เก็บไว้เมื่อยามแก่ยามเฒ่า ยามก่ำลัง หื้อมีใจ๋หนักแน่นเน่อลูกเน่อ หื้อฮักตั๋วเองหื้อมาก มิฉะนั้น เจ้าตังหลายก็จะอดจะอยากลำบากต๋อนแก่เหมือนกับแม่นี่ยังไงเล่า โอ้ มันซึ้งต๋อนเนี้ย คุณยายผู้หลักแหลมนะ ในบั้นปลายชีวิต สอนหื้อเฮาฮู้ว่าบางครั้งก๋านตี้มีน้ำจิตน้ำใจ๋เอื้อเฟื้อเผื่อแผ่ คุณนั้นก็เป๋นเรื่องตี้งดงามมากเน่อ ในชีวิตของตนน่ะ ในชีวิตของคุณนะ แต่ในทางกลับกั๋น ถ้าเฮาหื้อมากจ๋นเกินงาม นั้นเป๋นอันตรายทั้งต่อตนเองและคนฮับตวย แน่ คนตี้มีปัญญานั้น ฮู้ดีว่าอะหยังสมควร หรือว่าอะหยังบ่สมควรในก๋านหื้อเหล่านั้น แต่ตี้สำคัญนะก็คือก๋านเก็บเงินเก็บทองไว้ใจ๊จ่ายยามตี้จ๋ำเป๋น ตี้จ๋ำเป๋นตนนั้นแหละเป๋นตี้เปิ้งแห่งตน ดังพุทธภาษิตตี้ว่า อัตตาหิอัตตโนนาโถ ตนเป๋นตี้เปิ้งของตน มีหลายหลายคนนะ หลายคนฮู้ดีว่าชีวิตเนี่ย ในชีวิตจริงของคนเฮานั้น ตนต้องจ้วยเหลือตนเองหื้อรอดก่อน เนี่ย เอาตั๋วเองหื้อรอดก่อนเต๊อะนะ ตั๋วเองรอดแล้ว ถึงจะจ้วยเหลือคนอื่นหื้อรอดได้นะ มิฉะนั้น แม้แต่ตนก็จะเอาตั๋วบ่รอด เหมือนกับคุณยายตี้ต้องเปิ้งปาคนอื่นนะ เปิ้งปาคนอื่น ถึงแม้จะเป๋นลูกเป๋นหลานก็ต๋ามนะ เขาก็บ่จ้วย แปลว่าในก๋านทำธุรกิจ นั่นก็เหมือนกั๋นนะ เครดิตนี่นะ เป๋นสิ่งสำคัญว่าเครดิตนี่นะ บางคนนั้นใจ๊เครดิตเป๋นทุนรอนในก๋านทำงานหื้อสำเร็จ แต่ถ้าว่าเครดิตเหล่านั้นมันมาจากตั๋วเองตี้จะต้องพากเพียรสร้างมันขึ้นมา บ่มีใผตี้จะจ้วยเหลือคนตี้ฮักตั๋วเอง บ่มีใผตี้จะจ้วยเหลือคนตี้ฮักตั๋วเอง และก็คอยตี้จะเปิ้งปาคนอื่นตลอดกาล จบ ศรัทธาญาติโยม หีบเหล็กเน่อ เป๋นตี้มาตี้ไปของคุณยายแก่ๆ ตี้ลูกหลานละ ลูกหลานหน่าย ตี้ได้มาเล่าสู่จู้กั๋นฟังนะ ศรัทธาญาติโยมตังหลาย อันเนี้ย กึ๊ดใจ๋ฮอดได้ลงเน่อ พระคุณของป้อของแม่เนี่ยจะไปละแต๊ บุญคุณป้อแม่มีนักหนาปาปาน เปิ้นว่าเป๋นพระเจ้าคิน เป๋นเจ้าหนี้รายใหญ่ของเฮานะ นิมิตตัง สาธุรูปานัง ใผจะดีจะชั่วนี่ผ่อตี้นี่นะ ความกตัญญูกตเวทิตา คือความกตัญญูเนี่ย เป๋นนิมิตหมายของความเป๋นคนดี เป๋นคนตี้มียี่ห้อ หยังมียี่ห้อหมดอะ ยี่ห้อของคนนี่ก็คือความกตัญญูเน่อ นะ ฮู้คุณป้อ ฮู้คุณแม่ ถึงแม้นว่าจะจบหยังมาก็ต๋าม แต่จะไปดูถูกป้อดูถูกแม่นะ เปิ้นเลี้ยงใหญ่โต ส่งฮ่ำส่งเฮนจ๋นได้เป๋นด็อกเตอร์ มีอันหลายเนาะ เฮนมาแล้วจ๋นจบมาปุขุนใส่ป้อใส่แม่น่ะ เฮนจบด็อกเตอร์เนี่ย ใส่อื้อหน่อย เมามาเนี่ย เข้าคุกมาแล้วเนี่ย บ่จบหยังมาเดี๋ยวนี้ เฮาจบด็อกเตอร์นะ ตบอกใส่ป้อว่า เฮาเนี่ยนะจบด็อกเตอร์นะป้อ นะ เออ นานเอ้ย เมาไปรับว่า เฮ้ย บ่เกี่ยวกั๋น อันนั้นว่า เฮ้ย ผมฟังอะ ก็เปิ้นส่งฮ่ำส่งเฮนเนี่ย จ๋นได้เป๋นด็อกเตอร์ นิมิตตัง สาธุรูปานัง บุคคลใดตี้เลี้ยงป้อเลี้ยงแม่นะ ดูแลป้อแม่เนี่ย จ๋นว่า โอ้ ป้อแม่เจ็บเป๋นยินอุ่น ส่งโฮงฮ่ำ ส่งโฮงยุกโฮงยา หรือว่าเจ็ดเนื้อเจ็ดตั๋ว อุ้มลุกปุกนอนนะ ถอกขี้ถอกเยี่ยวไว้นะ สุมาเถอะ ป้อนข้าวป้อนน้ำนะ เพราะว่าลูกคนนั้นนี่บ่ตกต่ำ แล้วจะเจริญก๋านกุงรุ่งเรืองนะ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ปารมีธรรมตั๋วนั้นมันจะมาคุ้มครองเฮาเน่อ ศรัทธาเนาะ ฉะนั้นวันนี้เป๋นวันแม่แห่งชาติเน่อ ใผกึ๊ดใจ๋ได้ใฝ่ใจ๋เติงว่า โอ้ วันนี้จะไปสุมาอี่แม่เฮกำ ไปไหว้ ไปสวยตี๋นอี่แม่เฮกำเน่อนะ เปิ้นเตียวดุ่มๆ อยู่เนาะ ก็ไปก่ะนะ เออ แม่เอ๋ย ตลอดปี๋ตี้ผ่านมานี่นะ ข้อยก็คือจ๋าตั๋วเก่าอะ ยองบอกว่าข้อย ข้อยได้ปากล่ำกำเลอ อี่แม่ยกตี้ต่ำยำตี้สูงจะใดก็ต๋าม กายกรรม วจีกรรม มโนกรรม ล่ำกำตังสามนี่ ข้อยขอสุมาอี่แม่เน่อ ข้อยขอล้างเท้าล้างตี๋นอี่แม่ เปื้อเป๋นก๋านทดแทนในปากล่ำกำเลอเน่อ นี่นะ ซื้อหยังไปเปิ้น ซื้อเสื้อ ซื้อผ้าเปิ้นนี่ก็ดีเหรอเนาะ ถ้ามีสตางค์หน่อยก็ซื้อจี่หูก้า ซื้อคำใส่เปิ้น อันนี้ถือว่าตอบแทนบุญคุณนะเนาะ ลุงเนาะ อย่าลืมเน่อ บุญคุณป้อแม่นะ อย่างตี้ตุ๊ลุงว่าเจ้า พระคุณแม่ล้ำฟ้ามหาสมุทรเนี่ย เปิ้นว่าถึงแม้จะเอาน้ำมหาสมุทรมาเป๋นน้ำหมึกวาดนะ เปิ้นว่าเอาฟ้าตึงฟ้ามาเป๋นกระดาษ เอาน้ำมหาสมุทรมาเป๋นน้ำหมึกวาด ก็ยังเขียนประกาศบุญคุณของป้อของแม่บ่สุดบ่เส้งเน่อนะ ใผตี้ลบหลู่บุญคุณป้อแม่เนี่ย บ่เจริญเนาะ นะ บ่เจริญน่ะ เอาละ ศรัทธาญาติโยม วันนี้ตุ๊ลุงก็มีมรดกธรรมนะ สาธโวเน่อ จะเตศน์ธรรมเรื่องหยังตุ๊ พระพรหมของแม่ พระพรหมของแม่นี่ ก็เป๋นธรรมสาธโวเน่อ แล้วก็จะเล่าข่าวโดยสักหน่อยนะ ก็วันนี้ก็ได้รับความอนุเคราะห์จากคุณโยมยุพิน หอมมาลา ปี้น้อยนะ ปี้น้อยจากแม่โยก เป๋นเจ้าภาพเน่อ ตานไว้ปายหน้าอี้วะ เปิ้นก็จะเป๋นเจ้าภาพในธรรม อันนี้ก็เรื่องคุณแม่เน่อ ศรัทธา คุณแม่ก็ลองฟังพระพรหมของลูกนะ เอา ปู่จ๋ารย์ ปู่จ๋ารย์ แม่ไหน ป้อหนาน อ้ายแพะโป่ง เอามาอาราธนาธรรมกั๋นหมอ ฟังธรรมกั๋นนะลุงเน่อ ก็นอนอยู่ตักก็ป่อยหนักป่อยเบามาเนี่ย อันนี้ก็คือว่าเป๋นห้องน้ำห้องส้วมหื้อลูกหื้อเต้าหลายอย่างเน่อ ตุ๊ลุงก็มี แต่มันมีนัก เหมือนตุ๊ลุงทอง ก็เดี๋ยวค่อยมาว่ากั๋นเนาะ ธรรมนี้ก็ได้รับความเมตตาจากท่านพระครูอภิวัฒนวิกรมนะ เป๋นธรรมก้อม เปิ้นถวายมาปี๋ 60 แล้วดู พระพรหมของลูกนี่ เป๋นจาใด ลองฟังผ่อเน่อ แล้วแต๋มบึดก็จะทำก๋านบ้านไว้พูกแถม จะสอดธรรมของตุ๊อุ๊ย หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่ง ท่านพระอาจารย์สมเพชร ปัญญาโน แม่กิมหลันด้วย ก็มีหลายอยู่นะ ธรรมก้อมนะ ศรัทธาญาติโยมเนาะ มาประกอบกั๋น บึดจะได้ทำก๋านบ้าน อ้าว ธรรมก็เป๋นบ่าล็อกก๊อกแก๊กหน่อยนะ เตศน์มันก็คุกคัก ปองก็สุมาไว้ก่อนเน่อ ศรัทธาเน่อ สุมาก่อน แป๊จะเหลียวผ่อแตนเนี่ย แตนเพลงว่านี่ลืมปิดเพลง ว่านะ เข้าไปเป๋นสองสามเพลงว่ะ อ้าว ป้ออาจ๋ารย์ ป้ออาจ๋ารย์ ป้อหนานคำ ไฟแดงมาอาราธนาธรรมครับ นิพพานัง เยนะ กะลัง รัมมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มัคคัง อุทเทสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะลุงเน่อ ธรรมพระพรหมของลูก นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมาติ มาตาปิตะโรติ สาธโว ดูราสัปปุริสะตังหลาย มวลญิงจายหนุ่มเฒ่า พร้อมลูกเต้าเหลนหลานนา ได้มายกมือสานขาบไหว้ ถือดอกไม้อัญชลี แป๋งใจ๋ดีเตี้ยงงาม มันเตี้ยงบ่บิดเบี่ยงเปปัง เงี่ยงหูฟังจดจ่อ อย่าสนส่อนินตา อย่าปุจฉากล่าวอู้ อย่าอวดฮู้กวนธรรม จุ่งจดจ๋ำหื้อถี่ เอาเป๋นตี้สอนใจ๋ เตสนาไขจี้บอก หื้อขอหื้อป้อออกแม่ออกศรัทธา พร้อมตังปุตตาธิดาลูกเต้าอันนา ดังอาตมานี้เฮาจักเตสนา หื้อปุตตาลูกเต้าว่าฮู้บุญคุณพระเจ้าคือปิตามารดา เฮาว่าได้เกิดมา ได้เกิดเป๋นคนมา ก็เพราะว่ามีป้อแม่มีใจ๋เผื่อแผ่ลุ่มหล้า ปกปักฮักษาผ่อเฝ้า ตุ๊กค่ำเจ๊าคืนวัน ยามเมื่อลูกอยู่ในครรภ์ต๊องไส้แม่ตักงา แม่ตุ๊กข์ไร้บ่ปอประมาณ อดอาหารกั้นอยากแสนลำบากหลายประก๋าน ยามแม่ปามานลูกน้อย ใจ๋ห่วงห้อยปิยา กั๋วลูกมรณาในต๊อง ของเผ็ดของแสบของฮ้อน แม่บ่น่าจักกิ๋น ยามเมื่อเตียวตี๋นขึ้นเหนือล่องใต้ แม่ก็หยุดไว้เป๋นวังเป๋นคราว กั๋วลูกบ่าวสาวนอนอยู่ในต๊อง เมื่อแม่ไปคองล้มเต้านอนหงาย กั๋วลูกสมสายวำวาย ขาดดิน 10 เดือนครบมาสิ้น ลูกก็ได้เกิดออกมา ปิตามารดาดีใจ๋ใสผ่องแผ้ว เหมือนได้เพชรแก้วก้าหมื่นก้าแสน ได้หอบอุ้มหวงแหนคืนวันค่ำเจ๊า ทานนมมาสองเต้าใส่ปากปุตตา กั๋นนักว่ามากั้นกองออกมาจากเลือดแม่เจ้า ว่าทานนมสองเต้าเปรียบเหมือนสายธารา เลี้ยงปุตตาธิดามาเมื่อยามน้อย ฮอยตี๋นเต้าจรละ บ่ผ่อนหมายลา หลับดึกลุกเจ๊าเฝ้า ว่าลูกปุตตาอิดอ่อนก๋ายา จะเยี่ยวจะขี้บ่บ่นจู้จี้ว่าหยังหื้อนาย กั๋วอันตรายจักเข็บแมงป่อง แม่ก็ต๋ามไฟส่องก้อยแยง กั๋วมดดำมดแดงเห็นยุงตอมไต แม่เอาใจ๋ใส่กู้คืนกู้วันนั่นแหละนา ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มแก่ ตังป้อแม่น้อยนาน ปู่อาจ๋ารย์และก็ลูกเต้า ใจ๋บ่เศร้าเจยบาน ยกมือสานขาบไหว้ฟัง แล้วใส่จ๋ำจดจ๋ำ ปัญญานำกึ๊ดถี่หื้อป้อแม่ กึ๊ดหื้อมาแม่นตี้กองธรรม ใจ๋น้อมนำกึ๊ดถูกหื้อผู้เป๋นลูกปุตตา พิจารณาตี้สั้นกึ๊ดฮอดดันหื้อดี บ่มีใผในโลกจักฮ่วมตุ๊กข์ฮ่วมโศกโลเคืองกา เหมือนมารดาแม่เจ้ากุณป้อนั้นเล่า มอกปอประมาณโบราณอาจ๋ารย์นักปราชญ์กล่าวไว้ ว่าเอาสองเจ้าหน่อไท้แบกขึ้นบนบ่าบนแหล่ หื้อป้อแม่ได้ขี้ถ่ายหนักเบา ใส่ตั๋วเฮาทุกวันใจ๋ ก็ยังบ่กุ้มได้ก้าของบุญคุณ ป้อแม่ลงทุนอาบน้ำป้อนข้าวหื้อลูกเต้ากิ๋นนม ทุกวันค่ำเจ๊าตลับตอดเต้าเติบใหญ่ขึ้นมานั่นแหละนา อันจักขอกล่าวจี้เตสนาหื้อจุมเอาอาณาปามาพร้อมหน้ามากปวงหลวงหลาย ลูกญิงจายจุผู้หื้อหันฮู้บุญคุณ อย่าเนรคุณพระเจ้าหมั่นผ่อเฝ้ามาใจ๋ อันมีอันได้ยื่นตอนก้าข้าวป้อนน้ำนม ยามเมื่อเปิ้นมีลมหายใจ๋ยังอยู่ เปิ้นเกยตี้นอนเตียมกู้ต๋นมา เปิ้นเกยนอนกู้เตียมต๋น คนสมัยนี้ใจ๋บ่ใค่สน มีใจ๋มืดมัวมน แน่นหนาหึกหยาบบ่ฮู้น้อมกราบปิตามารดา บ่ฮู้แต่งดาแลงง่ายคาบข้าว ป้อแม่เจ้าบ่เคารพยำเกรงจ๋า นักเลงมึงหาดายอขึ้นเสียงดังจอจอ ยามเมื่อป้อแม่สั่งสอน แอ่วไปผ่อนนั่งฟังละเพลงละครแล้วก็มาหลับนอน ลุกขวายจวดลา ตะวันปอเกิ่งฟ้าก็ยังบ่ได้ยะกิ๋น เป๋นใจ๋เมาวินอ่วงแอ่วเล่นตังบักแก้ว แล้วก็ไฮโลตังถั่วโปและไพ่ ผลสุดท้ายเสียทรัพย์สิ่งของ บ่มีเงินทองก๊าขายจ่ายซื้อ อดคาบอดมื้อบ่ก็เกยมี ป้อแม่มั่งมีกิ๋นขว้างโบ๊ะขว้างบะ กั๋นว่าป้อแม่ต๋ายละเป๋นบ่าหอยน้อยจา เกยมีมาเดิมอ่อนก่อนกี้ จึงไขเกล่าวจี๊หื้อหมู่ศรัทธา บ่ได้นินทาจ๋าขวัญเล่านา คนในโลกลาโลกี มันมีตึงดีตึงฮ้ายสับสนป่นปี้ ลูกคนใดใจ๊อานีตอบแตนบุญคุณ บุญกุศลอุดหนุนเจริญใจ๋ใจ๋ ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ ได้จื้อว่ามีกตัญญูกตเวทีนัก ปราชญ์เมธีเรียกว่าลูกแก้ว มีจิตใจ๋ผ่องแผ้วดีงาม ฮู้ความมาผิดความถูก บ่ใจ้เป๋นลูกยักษ์ลูกมาร ลูกล้างลูกผลาญป้อแม่ เป๋นลูกแต๊คนดี เป๋นศักดิ์เป๋นศรี เจื้อจ้าดบ่าเป๋นอภิชาตบุตร บริสุทธิ์เลิศแล้ว เป๋นดั่งแก้วแก่นต๋า เป๋นยอดปรารถนาจู้ผู้ ฉลาดฮู้ว่าบุพการี เป๋นของดีหายาก บ่ใจ้มีมากเน่อนายมา บ่เหมือนหินทรายเน่อเจ้า ป้อแม่นั้นเล่ามีอยู่คนเดียว มีเงินหมื่นแสนเดินเตียวไปทั่วโลกลา ไปเซาะหาผ่อหน้าป้อแม่ยังเฮือน ก็บ่มีใผมาเหมือนหน้าป้อหน้าแม่เจ้า ขอมวลลูกเต้าป้อแม่ศรัทธา อย่าได้ประมาตา เพราะความประมาทจักเสียจาติคนเดียว หื้ออัญจุลีน้อมเกล้าป้อแม่เจ้าคืนวัน จักสุขสันต์ค่ำเจ๊าบุญ ผ่อเฝ้าฮักษาอายุตี้ข้าเตี้ยงมั่น อายุก็บ่สั้นปันต๋าย อยู่สุขสบายกุ้มเฒ่า เตี้ยงเต๊าแต๊นั้นแลนา ป้อแม่ศรัทธาอาวอาณาปาอันนั่งอยู่ถ้าดาฟัง สุขังพลัง ต่อนี้ไปนา สุขอยู่เมืองคน สุขเมืองบนจั๊นฟ้า สุขพร้อมนานายิ่งใจ๋ ได้เตศน์บรรยายสั่งสอนก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตกิริยาอันกล่าว ลูกบ่าวลูกสาวได้ฟังเรื่องพระพรหมของลูกก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 มันเป๋นบ่าล็อกก๊อกแก๊กหน่อยเน่อลุงเน่อ เป๋นบ่าล็อกก๊อกแก๊กหน่อย ตุ๊ลุงก็พยายามนะ มันก็ต๋ามภูมิปัญญาตุ๊ลุงนะ อันน้อยนิดนะ เตสน์น้ำเตสน์ธรรมไปจบแล้ว พระพรหมของลูกเน่อลุงเน่อ ลูกนี่ก็คือเป๋นผู้สืบทอดนะ สืบทอดไชยขกูล เพราะว่าป้อแม่ซึ่งเป๋นบุพการีชน บุคคลหาได้ยาก กั๋นมีป้อมีแม่ เฮาก็ตึงได้เกิดมาเนาะ ศรัทธาญาติโยม ยามเจ๊านี่ได้ยินตุ๊ลุงทองว่านะ โอ้ย เปิ้นมีหลาย 22 อย่างก่อน ยังว่าบ่จบเลยนะ บ่าพูกจะฟังอยู่ แต่ฮังตุ๊ลุงนี่มีหลายอย่างนะ เปิ้นว่าแม่นะ แม่นี่เปิ้นสั่งสอนลูกมา ลุกมาเมื่อเจ๊าก็ปิ๊นนาฬิกา ปลุกหื้อลูกตื่น แล้วก็มากิ๋นข้าวไปโฮงฮ่ำโฮงเฮน เดี๋ยวนี้บ่ได้ไปก็เฮนออนไลน์กั๋นก้า แล้วก็แม่นี่เป๋นแม่ครัวเนี่ย ตี้ทำอาหารสำรับกับข้าวหื้อลูกกิ๋น นี่ แม่นี่เปิ้นเซาะหากิ๋น เวลาว่าลูกตังสี่ตังห้าผิดกั๋นเนาะ เปิ้นก็พิพากษา บ่ฮักคนนึ่ง บ่จังคนนึ่ง หื้อมันเสมอภาคนี่นะเนาะ แล้วก็แม่เป๋นธนาคารหื้อเบิกเงินเนาะ โอ้ แม่เอ๋ย บ่าเดี่ยวนี้นะ ลูกใค่ได้มือถือแต๊เน่อ ก็จกจ่ายซื้อเนาะ จกจ่ายซื้อ แม่เอ๋ย เดี๋ยวนี้เปิ้นจะเก็บค่าเทอมนี่ ก็เบิกได้ โดยบ่ต้องเซ็นหยังสักอย่างอะนะ เบิกได้ทุกสถานการณ์ ฝนตกก็เบิกได้ แดดออกก็เบิกได้ อย่างธนาคาร ธ.ก.ส. ก็ดี หยังก็ดีเนี่ย เปิ้นมีวันเวลา วันเสาร์วันติ๊ดเปิ้นหยุดเนาะ อันนี้เบิกได้หมดอะ วันเสาร์วันติ๊ดก็เบิกได้ แม้แต่ว่าหลับอยู่แต๊ๆ ก็คุ้นมาเบิกได้อยู่นะ ธนาคารป้อแม่เนี่ย จ๋ำเป๋นแต่จกหื้ออะเนาะ เป๋นธนาคารหื้อลูกเบิกเงินนะ แล้วก็แม่นี่เป๋นหมอคอยดูแลตอนลูกป่วย เจ็บป่วยเมื่อยไข้ ไปมีใผก็มีกะป้อกับแม่น่ะเนาะ มาผ่อมากอย มาผ่อ แม้ว่าลูกอยู่ในต๊อง มันเกิดออกมามันจะเป๋นจาฮือ บ่ฮู้ ป้อแม่ก็ฮักไว้ก่อนน่ะ เปิ้นว่านะ เกิดออกมามันจะเป๋นจิโกจิกี ฮิปโปฮิปปี้ตี้ไหน บ่ฮู้ ฮักไว้ก่อนน่ะเนาะ เปิ้นว่าลูกมึงเนี่ยบ่ดีนะ ไอ้คำเอ้ย มันว่าปู๊นน่ะ เปิ้นไปโลยตี๋อะปู๊นน่ะ ยกพวกตี๋กับพวกไอ้น่ะ ลูกเฮานี่ดีก่า มันบ่โตยเขาน่ะก่า ยังป้องเอาลูกอยู่น่ะเนาะ อันนั้น แม่นี่ก็เป๋นครูคอยสอนหนังสือหื้อลูกตวย ดู อันนี้หั้งตุ๊ลุงทองก็มีนะ เจ้านะ แล้วก็แม่ก็คอยขับรถเวลาเดินตางเนาะ เวลาเฮาเดินตางไปหั้นไปนี่น่ะ แม่เป๋นเปิ้นคอยปลอบเมื่อเฮาฮ้องไห้เนี่ย เวลาไห้มาเนี่ยนะ ป้อแม่น่ะเนี่ยมาปลอบอกปลอบใจ๋อะเนาะ แล้วก็ป้อแม่นี่เป๋นทุกสิ่งทุกอย่างในชีวิตของเฮาเน่อ ลุงเน่อ ไปลืมคุณป้อคุณแม่นะ อันนี้เปิ้นเป๋นคำกลอนกั๋นเนี่ยนะ พระองค์แรกผู้แสนดีให้ชีวิต เป็นครูคนแรกผู้ประสิทธิ์การศึกษา เป็นหมอคนแรกผู้ถือช้อนคอยป้อนยา รวมคุณค่านี้ได้แก่แม่เราเอง นี่ แม่นะ ศรัทธาญาติโยมตังหลาย แม่นี่เป๋นกู้สิ่งกู้อย่าง เป๋นคนฮับใจ๊ลูกนะ ซักผ้าซักโคก้า เปิ้นว่ามีตึงเป๋นพรหมสี่หน้ากั๋นดูเนาะ มีพรหมวิหารสี่หน้า มีเมตตา กรุณา มุทิตา อุเบกขาเนาะ เนี่ย เปิ้นว่าไปตักข้าว 100 ครั้ง ก็ยังบ่เต้านะ บุญบ่เต้าอัน ยังอันบุญยังบ่เต้า ตักอาหาร ตักข้าวใส่ปากป้อปากแม่เพียงครั้งเดียว ดู กึ๊ดว่าก่าลุงเนาะ ไปเต๊อะ ไปตักบาตรเอา 100 วัด 1,000 วัดเนี่ย มันนึ่มเต้าตักข้าวใส่ปากป้อปากแม่ ก็อันนั้นก็พระอรหันตาของลูกอะเนาะ พระเจ้าคินเฮาลูกน่ะนะ แม่อ้าปาก อ้ำ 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 หน่อย อ้ำ หน่อย แม่ อ้ำ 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 เนี่ยเนาะ ลูกก็มีสามอย่างนะลุงนะ มีสามอย่าง นึ่ง อภิชาตบุตร อันนี้เป๋นลูกตี้ดี ประเสริฐกว่าป้อกว่าแม่นะ สอง อนุชาตบุตร เป๋นลูกตี้ดีเสมอป้อเสมอแม่ แต่อันตี้สามนี่เน็ตเน่อ อวชาตบุตรนี่ บ่ดีเลย เป๋นลูกล้างลูกผลาญ ด่าป้อตี๋แม่ นี่ อันนี้นะ ศรัทธาญาติโยมตังหลาย เปิ้นว่า ลูกเต้าเหล่าหลานเหลนเฮา หื้ออยู่ถ้อยฟังกำป้อแม่ เปิ้นว่าอยู่ก็อยู่ เปิ้นว่าไปก็ไป เปิ้นว่าลูกใผดีๆ เจื้อฟังกำสั่งกำสอนป้อแม่ บ่เหลือกำไว้นะ อยู่ถ้อยฟังกำ เปิ้นว่าเหลือถูกเลขถูกหวยกั๋นนะเนาะ ตี้อยู่ถ้อยฟังกำเนาะ แล้วก็ลูกมีห้าประเภทแถมแล้วลุงเอ๋ย มีห้าประเภท นึ่งลูก สองหลาก สามแหลก สี่หลอก ห้าเลิก ดู ลูกแรกลากเลิก เอาลูกคนแรกก่อนเนาะ ข้อที่หนึ่งนะ ลูกมีห้าประเภท ลูกข้อที่หนึ่ง ลูกนะ อันนี้ดีเนอะ เป็นลูกที่ดี เจอฟังตั้งอยู่ในโอวาทคำสั่งสอนของพ่อแม่ อันนี้เป็นลูกแก้วเนอะ สอง อันนี้มันจะลูกละ ลาก เป็นคนเอกเลเกเร อันธพาล เลยเวลาเปิ้นจับเปิ้นยับมาก็ลากปอลากแม่ขึ้นโรงขึ้นศาล อันนี้ลูกลากเนอะ ลากปอลากแม่ขึ้นโรงขึ้นศาล สาม แหลกเหรอ อันนั้นจะแหลกมัดกันนะ ไม่ใช่นะ แหลกก็คือหมายความว่า ลูกที่ชอบเอาของที่มันบ่ดีอ่ะ เอามาแหลกของปอของแม่ เอามาเปลี่ยนอันดีของปอของแม่ไป โอ้โห ผ้าอ่างอีปอไม่ได้เอ๊ะ ที่เอาจักตอกนะ ที่เอาซอยจีน มันคุมมันบางนะไอ้น่ะ ไปเมมข้ามเอามาแหลกเอาไปแล้ว บ่ายเก้าแหลกไปแล้วไอ้น่ะ นี่ลูกแหลก แหลกเอาของดีของอีปออีแม่ไปอ่ะ อันดีๆ มาเยี่ยม เอามาแซดไว้เนี่ย แล้วอันดีเฮาเอาไปฮะ อย่านะ อันนี้แหลกเนอะ สี่ หลอก นี่ หลอกนี่ก็หมายความว่า ลูกที่มาปอกหลอกเอาทรัพย์สินสมบัติของปอของแม่ไปหมด นี่ อันนี้ลูกปอกหลอกนะ คบบ่ได้ อันนี้นะ โอ้ อันเนี้ย อันขอคอยหน่อยนะ อันใดก็เอาไปหมด อันนี้ก็ไม่เคยถามเหมือนกันเนี่ย เอาสุดท้าย เลิก ห้า นี่ในลูกเลิกเนอะ เวลาว่าผิดโหกันกาไอ้น่ะ เปิ้นว่าไปผิดปอผิดแม่นี่บ่ดีเด้อ ศรัทธาเด้อ เหมือนหนูเกตหื้อกองโหลอะ กันแมวมา มันถึงสุกเข้ากองโหลน่ะเนาะ เลิกนี่หมายความว่าลูกประกาศเลิก เลิกจากการปิ้นแม่ปิ้นปอปิ้นลูกกัน นี่ ต่อไปมันเผาผีกันแล้ว อันนี้บ่ดีกำแล้ว ศรัทธา หนีไฟไปเป่าหิ่งห้อยเนอะ พระเจ้าคินเฮานี่กัน มีเปิ้นเฮาไปได้เกิดเนาะ ได้เกิดดอก อันนี้ก็เดียว ตุลุงจะเอาคำ เขาหำเกยว่านะ ศรัทธา ว่าตุลุงลองผ่อนะ ลองผ่อมัน ปิ้นว่าลืมไปเหมือนกันเนอะ อันนี้จะลืมจะลองว่าผ่อนะ ลุงเนาะ ลองฟังไปนะลุงเนอะ เคยฟังแล้วนี่เนาะ แม่ครูโบซอนเปิ้นแต่งมาเนี่ย เปิ้นซอเกินนะ ลองฟังว่าเนาะ ลูกเต้าตังหลาย หื้อได้ฟังไว้ อาตมาม่อนไทยจักเล่าไขจ๋า พระคุณมารดาแม่มาเล่าอู้ ลูกเกิดออกมา อีแม่มีใจ๋จื้นสู้ เป๋นดีอินดูเจ้นล้ำ อดกั้นอาหารคาวหวานหลายครั้ง กิ๋นแต่ปี๋ต้มพริกดำ กำปิและหาบ่ได้กิ๋นหยัง กั๋วสาบเติงดังผิดเดือนเป๋นบ้า กั๋วบ่มีใผเลี้ยงดูลูกข้า ปุตตาธิดาลูกน้อย คนอื่นหมื่นแสนหลายปันหลายร้อย บ่เต้าแม่เจ้าสักคน ลูกเหยลองนึกกึ๊ดดูเหตุผล ได้เกิดเป๋นคนย้อนแม่ของเจ้า ลูกเกิดออกมายังบ่ได้กิ๋นข้าว ได้แต่มัวเมาล่ำร้อง ลูกเจ็บในหา เจ็บขาเจ็บตอง แม่เฝ้าอยู่หั้นเจยจม น้ำอ้อยน้ำมิ้น นมข้นนมผง บ่เต้าน้ำนมมารดาสองเต้า เนี่ย ลูกได้ดูดกิ๋นจ๋นอิ่มตังข้าว แม่ยอมซบเซาแต่ตัก แม่สู้พ่ายผอม ถนอมความฮัก อัวฟักอยู่หั้นจำเจ เลี้ยงดูลูกน้อยบ่ได้หันเห อุ้มจ่อมในเปหลับเต๊อะลูกหล้า ลูกม้อยหลับไป อี่แม่ล่นไปซักผ้า อิดหิวโรยราฟั่งฟ้าว ฝนตกสุยๆ ผ้าอ้อมหมอกยาว ดังไฟตากแห้งห่มควัน ลูกตื่นแถมแล้ว กั๋วลูกจักกวน อุ้มสีลำดวน อาบน้ำป้อนข้าว ดู เลี้ยงลูกเนี่ยมันจะให้มันดีนะเนาะ นอนแข็งว่าแหมก่อนน่ะ นอนดุ่งหมดอ่ะ ลางพ่องเกิดมาดา ปอจะเฒ่า บ่ฮู้บุญคุณอ่อนน้อม ถามเตะถามตี๋ เป๋นไม้เป๋นค้อน พ่องยังถามเข็นฆ่าฟันแตง กึ๊ดฮอดแม่ฮักเหมือนแก้วเหมือนแสง มดง่ามมดแดง อี่แม่บ่หื้อได้ใก้ ลูกเจ็ด แปดคนแม่ทนเลี้ยงได้จนเจริญวัยใหญ่แล้ว ส่งไปศึกษาบ่หื้อกาดแก้วลาดไปหลงดื่มเหล้าเมาเบียร์ เฮียนมานักล้ำเอาขว้างในเหีย มีผัวมีเมียซ้ำบ่มาใกล้ เมื่อแม่เจ็บเป็นหนาวเย็นเมื่อยไข้ เจ้าตึงบ่มาใจแถมซ้ำ ที่สมบัติหลักฐานให้นาป่าตางลูกยังหวังได้คนเดียว น้ำตาแม่ตกอกแม่เป็นเปียว ที่แม่คนเดียวลูกเลี้ยงบ่ได้ อีแม่ก็กึ๊ดไปกึ๊ดมาเป็นดีใค่ให้ มันเป็นกรรมอันใดเจ้นล้ำ ที่ลูกตุ๊กจนแม่ทนจ้วยกำ แม่มีแต่หื้ออภัย ความฮักอย่างนี้จักไปหาไหน จักมีใผคนใดมาเหมือนแม่เจ้า ลูกหลานฟังเนอจ๋ำเนอลูกเต้า แม่ของเฮาก็คือแม่พระ ความกตัญญูขอจะไปละ อันนั้นมันเป็นร่มแก้วโพธิ์ไทร แม่เจ้าตายไปแล้ว เจ้าจักไปเปิ้งใผ สุดประเทศไทยเปิ้งใผบ่ได้ นี่ ปิตามารดาควรสาควรไหว้ นึกกึ๊ดบุญคุณต้านไว้ สมบัติทรัพย์สินเหลือกินเหลือใจ๊ เป็นของแม่เจ้าตึงมวล พระคุณแม่นั้นยิ่งใหญ่กำส่วน ลูกเขยบ่ควรลืมคุณแม่เจ้า ลืมคุณแม่เจ้า สา จบ แม่ ไปไห้เฮือดักเอ๊ะ ขนาดตุ๊ลุงว่านะ ตุ๊ลุงยังกัดอกอะเนาะ เอ้ย แม่เฮาก็มี ป้อเฮาก็มี ลูก เป็นลูกกำพร้านะ ตุ๊ลุงเนี่ย นะ เป็นลูกกำพร้าตึงเฒ่า เนี่ยจะไปลืมเด้อ บางคนนี่เกินไปนี่ ศรัทธาญาติโยมตังหลาย ด่าป้อตี๋แม่ อวชาตบุตรอะเนาะ เนี่ย ฮ้องป้อฮ้องแม่ว่าเสือเฒ่า เนาะ บางคนนี่ด่าป้อด่าแม่มอกนอกนี่นะ บางคนก็ลืมป้อลืมแม่ เนี่ย มันใค่มาไก่มากาย มีธรรมบทหนึ่งเนี่ย เฮ้ย หยังก็ลืมไปละ เอ๊ะ ลืมไปแล้ว บทเนี่ย จะเน็ตนะ เขาห้ามนะกะ นะ เวลาป้อแม่มีแล้วก็เปิ้นว่าไปตานขันข้าวหื้อเปิ้น นี่นะ เปิ้นว่านะ เอ๊ะ กำนี้มันน่าจะลืมนะ ลืมเลย เอ๊ะ นี่ คนเฮาแต๊ เนี่ย บุญคุณป้อแม่นะโยมเด้อ จะไปลืม พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า ทิศเบื้องหน้านั้นก็คือบิดามารดาป้อแม่เฮาเนี่ยนะ บุตรพึงบำรุงด้วยสถานห้า คือมีหนึ่ง เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบ สอง ทำกิจธุระของเปิ้น สาม ดำรงวงศ์สกุลของเปิ้น สี่ ประพฤติตนเป๋นคนดิบคนดี เป๋นคนควรรับทรัพย์มรดกเน้อ ห้า ถ้าว่าป้อแม่เฮาล่วงลับดับขันธ์ไปก็ตานโก้ข้าวหื้อเปิ้นลอเนาะ เปิ้นมักหยังก็ใส่เข้าไป อันนี้เปิ้นมักยำแปบ ก็เอาแป๋งหื้อเปิ้นไป จ่อผักปัง ตำเขือน่ะ เอ้า เปิ้นมัก คนเฒ่าเก่าเปิ้นกินของเนี่ย นะ ของปื้นเมือง นะ แต่เลี้ยงใหญ่มาแล้วเต้าหุงเต้ากา มาตอดตุ่มลาขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋วเมื่อยามหนุ่มน้อย แม่ผ่อกอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็นแม่กึ๊ดนั่งลุกอุ้มหอบเจ้านงไหว กันว่าเจ้าลูกน้อยสะดุ้งตกใจ๋ แม่จักฮ่ำไห้ขวัญมาเน่อเจ้า แม่จักจ๋ำไอกั๋วหน่ายลูกเต้าสะดุ้งตื่น เมื่อเวลาตื่นพักผ้าขี้เยี่ยวนาย อี่แม่ก็เอาไปซักตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้วมาม้อยจอมขวัญ มีใจ๋มอยดำปากห้าวสวกก้า ยามเมื่อปามานอี่แม่ก็ก้องหันหน้าหวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้วกลายเป๋นเผตยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณ แม่ได้หอบเลี้ยงก๊ำจูอุดหนุน แม่หวังเป๋นกุลเมื่อยามแก่เฒ่าปู้นโด ยามเฒ่าสะแลแก่สะลาปู้นนะลุงเน่อ นะ ลูกใผปิ้นแก้วปิ้นกุนพ่องเดี๋ยวเนี่ย มันมีลูกเกาะ ลูกก๋วย ลูกหยังเนี่ยนะ ลูกก๋วยนี่ฆ่าแม่ได้นะ ปอลอ ก็เวลาเก๊าก๋วยมา มันออกปี๋มานะ มันออกหน่วยมานะ มันฆ่าแม่มันแล้ว อย่างเก๊าลานก็เหมือนกั๋นเนาะ เนาะ 9 ล้านก็เหมือนกัน เวลามันออกหน่วยมาต๋ายเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย อารัมภบทเรื่องคุณแม่ก็จบลงไปเนอะ ขอโทษลูกหลานป้อหนานคำไฟแดงเด้อเนอะ ติดโฮโมหน่อยนึงนะ เอ้า ขอบคุณเจ้าภาพเนอะ เจ้าภาพก็คือคุณโยมยุพิน หอมมาลา ปี้น้อย ปี้น้อยนี่เปิ้นอยู่แม่โยก ฟังปิ้นประจำเนอะ อยู่หน้าศาลากลางเนาะ ปิ้นเจ้าภาพธรรมกั๋นนี่นะ พระพรหมของลูก เนื่องในวันแม่แห่งชาติตวย แม่ของแผ่นดิน ต่อไปเอาปอนธรรมก่อนเนาะ เอาปอนพร้อมกั๋นเกิดหมดเนอะนะ โดยเจ้าภาพก็ปี้น้อยนะ เอาธรรม เอาปอนนี้ก่อน แล้วก็ว่ากั๋นต่อไป สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เจ้าภาพกั๋นเตศน์ก็ยังฝากกลอนมาทำกำหนึ่งเด้อนะ จัดอาหารชั้นเลิศ เอาใหม่ เอาใหม่ จัดอาหารล้วนชั้นเลิศถวายพระ ต้องสละทั้งเวลาและทรัพย์สิน หวังผลบุญหนุนนำค้ำชีวิน พระได้กินของดีกันทุกวันไป เนี่ย พระแท้ๆ พ่อแม่เราอยู่ที่บ้าน ข้าวสักจานเคยตักให้ท่านไหม นี่ ท่านกินอยู่นอนหลับกันอย่างไร แค่โทรไปวันละครั้งยังไม่มี ดู รีบเถิดนะ ทำบุญกับพ่อแม่ ดีแน่แท้ ก่อนท่านตายกลายเป็นผี ผลบุญกตัญญูกตเวที นั้นมากมีเหลือล้นพ้นประมาณ ต่อให้ตักบาตรพระเป็นล้านครั้ง สร้างโบสถ์หลังใหญ่โตมหาศาล ผลบุญไม่เทียบเท่าข้าวหนึ่งจาน ที่เราท่านป้อนพ่อแม่แค่ครั้งเดียว จบ โต้ ซึ้งเหมือนกันเนอะ ศรัทธาเนอะ นี่นะ เกยพ่อง ใผเกยตักข้าวป้อนป้อป้อนแม่พ่อง เนี่ย พระเจ้าคินเนาะเนอะ เจ้าหนี้ผู้ยิ่งใหญ่ เจ้าหนี้รายใหญ่ของเฮากำแล้ว ศรัทธาญาติโยมตังหลาย ป้อแม่เฮาเนี่ยนะ เป๋นพระเจ้าคินเฮา ใผจะไปลืม วันนี้เป๋นวันแม่เนอะ วันนี้เป๋นวันแม่ โอกาสดีนะ ศรัทธาไป เป๋นวันแม่แห่งชาติ เป๋นวันมงคล ไปอันสุมาคารวะ เอาหยังหื้อแม่ก็เอาไปกะนะ เอาหยังบ่หื้อแม่ หลายอย่างนะ เอา ว่าเป๋นก๋านปู๋จาคุณแม่ ป้อบ่ต๋าย แม่บ่ต๋ายก็เลี้ยงโดยคุณ เลี้ยงโดยอันเนี่ยกะ เจ็บเป๋นยินอุ่นก้าหยังเอาไปผ่อไปก่อยเปิ้นนะ เวลาว่าเปิ้นต๋ายไปแล้วก็เลี้ยงโดยวิญญาณ ก็หมั่นตานขันข้าวขันน้ำไปหาเปิ้นเด้อ ศรัทธาญาติโยมตังหลายนะ เอาแล้ว อารัมภบทวันนี้สุขสันต์วันแม่เด้อ ขอสิ่งดีๆ เข้าหาสู่ชีวิตเฮาเนาะ นะ หื้อฮักป้อฮักแม่เด้อ ฮักป้อฮักแม่ ป้อแม่ก็ฮักลูกฮักเต้านะ อยู่กันครอบครัวอบอุ่นนะ มันจะเป๋นก๋านดีตี้สุดนะ ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญกั๋นเด้อ ศรัทธา วันนี้เป๋นวันแม่ ตุ๊ลุงเขาก็จะเดินตางไปเมืองฝาง อาจ๋ารย์พระครูอภิวัฒนวิกรม ประวัติสัก 9 โมงป๋ายนี่กะตุ๊ลุง ก็หลังจากตี้เปิ้นทำบุญวันเกิดของคุณแม่ คุณแม่ยายไข่แก้ว เปิ้นอยู่บ้านเซ็งปู้นนะ ตำบลบ้านแป้น เปิ้นจะมาตี้ท่านพระครูอภิวัฒนวิกรมโดย ก็จะเดินทางกั๋นก็ประมาณ 9 โมง 9 โมงป๋ายนะ จะไปเอาเตนปู้นตี้วัดม่อนจอมพอ หลวงปอ หลวงปู่ ครูบาดอยนี่เปิ้นนั้นไปแกะสลักอย่างงามเลยนะ ศรัทธา ก็อาศัยรถนี่ก่อนใส่ไปตวยผ่องอากะนะ แล้วก็จะไปพักกั๋นตี้วัดห้วยงูในเนี่ย อันแม่บุญปั๋น ห้วยงูในเปิ้นก็ว่าแป๋งตี้หลับตี้นอนไว้หมดแล้วไอ้นะ ท่านมหาก็ไปก็หลายตุ๋นอยู่นะ ตี้เปิ้นจะไปกั๋น แล้วฉะนั้นวันพูกนี้ก็ปากั๋นไปเนี่ย ออกเดินตางก็ต๋ามตี้อาจ๋ารย์พระครูก็เดี๋ยวจะเล่าหื้อฟังแถมนะ เล่ารายละเอียดหยังหื้อฟังกั๋น ก็ศรัทธาเฮาไปแสดงพลังเนาะ พลังแห่งชาวพุทธของเรา โต้ ฟังอาจ๋ารย์พระครูว่าในรถนี่มีเป๋นหลายสิบคันเออ ศรัทธา สำหรับรถ ก็รถแต่ละคันนี่เฮาก็ไปพร้อมกั๋น ไปพร้อมกั๋น วันพูกนะ 5 โมงครึ่งเนอะ รวมตั๋วกั๋นตี้ปั๊ม ปตท. แม่ริม แยกสะเมิง ฮับบัตรฮับเบอร์ติดรถกั๋นหั้นนะ แล้วก็เวลา 6 โมงครึ่งนะ ก็จุดรวมทุกคณะตี้ปากตางปางกว้าง หน้าค่าย ตชด. นเรศวร อำเภอแม่แตงปู้นนะ ศรัทธา แม่แตงปู้นนะ เวลา 8 โมงครึ่งนี่จุดถึงตี้จุดแรกต้องไปก่อนเนอะ ไปก่อนสัก 7 โมงปลายน่ะเนาะ โดยเฉพาะครูบาอาจ๋ารย์ก็ไปฉันข้าวตี้หั้นน่ะนะ ตี้วัดห้วยงูใน โสภณาราม แล้วก็เวลา 10 โมงนี่เฮาก็จะยกข้าวโยงกั๋นมาเนี่ย มาตานพี้เลย 10 โมงครึ่งนี่นะ เก้าลิ่มเก้าวัดก็มาตานตี้วัดพระบาทอุดมปู้นเลย เฮาไปใส่โคไปใส่ซองกั๋นปู้นน่ะนะ อาจ๋ารย์เปิ้นว่านะ ตี้อันวัดห้วยงูในปู้นเนอะ ตกแต่งห้างดาตานก็หาหมดแล้ว อก แล้วก็ยกมา เก้าวัดก็มีวัดพระบาทอุดม วัดเสาหิน วัดเทพอำนวย วัดสุวรรณารามม่อนปิ่น วัดปันนารามต้นหนุน วัดศรีมงคลตำบลสันทราย วัดชัยเกษมต้นส้าน วัดศรีโพธาราม สุมา วัดศรีมหาโพธิ์ พระธาตุม่อนปิ่น วัดปางปอยนะ อันนี้ก็เวลา 11 โมงก็ถวายเพลรับประทานอาหารเวลาเต็งตี้วัดพระบาทอุดม หลังจากนั้นนี่ก็ 12 โมงครึ่งนี่ก็ใผจะไปแอ่วตี้อื่นตี้ไกลก็เลิกกั๋นนะ ปิ๊กวัดปิ๊กวากั๋นโดยความปลอดภัยเนี่ย อันนี้ก็เป๋นรายละเอียดเนอะ ศรัทธาเนอะ รายละเอียดนะ สำหรับเจ้าภาพก็ไปเจ้าหน่อยเนอะ นะ เจ้าภาพตี้นี่ก็ศรัทธาญาติโยม ตี้เปิ้นเป๋นเจ้าภาพแต่ละชุดแต่ละเล่ม เล่มละ 1,500 1,500 นี่นะ อาจ๋ารย์พระครูเปิ้นก็ส่งไลน์มานี่ ยอดเตน ยอดบารมีเตนนั้นก็วัดละ 1,500 บาทก็มี คุณสมพร รัตนัง จากบ้านป่าเหมิดเด้อ ป่าเหมิดสันทราย หนึ่งชุด 1,500 บาท คุณพ่อบุญธรรม คุณแม่รัตนา สังคำฟั่น จากบ้านโป่งหนอง เวียงป่าเป้า หนึ่งชุด 1,500 บาท คุณแม่กองคำ ทองคำ บ้านสันสลี เวียงป่าเป้า หนึ่งชุด 1,500 บาท ปอหลวงทรงเนอะ อินตาเปี้ย เหล่าเป้า มณฑาทิพย์ก็หนึ่งชุด 1,500 บาท แม่ปราณี แก้วนาหลวง อันนี้ชุมชน 5 ธันวา ในกลางเวียงเจียงใหม่เด้อ หนึ่งชุด 1,500 บาท แล้วก็มีแม่ชื่น ติ๊บทง บ้านเวียงทอง ดอยหล่อ หนึ่งชุด 1,500 บาท แม่จันติ๊บ แสงทอง บ้านป่ากล้วยสารภี หนึ่งชุด 1,500 บาท แม่บัวหลั่น จำปาอิ่ม พี่น้องโบกก้าง สันกำแพง หนึ่งชุด 1,500 บาทเด้อ กลุ่มปฏิบัติธรรม กลุ่มปฏิบัติธรรมวัดพระสิงห์วรมหาวิหาร โดยมีคุณแม่ครูธัญญา พร้อมด้วยคณะ หนึ่งชุด 1,500 บาท กลุ่มกัลยาณมิตร โดยป้าศรีดา คนงาม เวียงป่าเป้า หนึ่งชุด 1,500 บาท แม่แก้ว เประกัญญา ดุงหาดนาคจอมตองนี่นะ 1,500 บาทเด้อ แล้วก็มีแม่เรือนคำ กันทะวงศ์ 500 บาท นางสาวสิริพร ละถิ่น 500 บาท นางสาวสิริวรรณ ละถิ่น 500 บาท เวียงป่าเป้า รวมกันก็ 1,500 บาทเนาะ อาจารย์พระครูว่าครบหมดแล้วนะ ก็สต็อปนะ ก็เอาไปเยอะ ครบหมดแล้วเนาะ อันนี้ก็ขอปากันไปเจ้าๆ หน่อยเนอะ ศรัทธาญาติโยมทั้งหลาย อ้าว ต่อไปประกาศข่าวสารงานบุญก่อนเนาะ ศรัทธาเนาะ ก็ในทุกวัน วันที่ 23 เนี่ยเด้อ 23 สิงหาเนี่ย ที่วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง เปิ้นก็จะทำบุญวันที่ 23 เนอะ แต่เริ่มทำบุญละ 23 สิงหานะ ในว่าอุทิศบุญกุศลถวายแด่ดวงวิญญาณของหลวงปู่ครูบาเจ้าอินตา กตปุญโญ หรือว่าท่านพระครูพิพิธปุญญาภิรักษ์นะ ก็เปิ้นจะทำบุญอุทิศถวายนะ ก็จะมีพระธรรมเทศนา เปิ้นก็องค์เตสน์ก็มาจากวัดพระธาตุเจ้าสลีจอมตองเนอะ เตสน์มาทีนะ เปิ้นจะเตสน์มาที ในวันตี้ 23 เน่อ คุณพ่อสมบูรณ์ ธรรมเสา อันนี้เป๋นเจ้าภาพกัณฑ์เตศน์เน่อ โดยข้อมูลตังหลายนี่ก็คุณพ่อบุญยง บุญเรืองนะ ฝากประกาศมาเน่อ ตี้วัดศาลานะ วัดศาลา ตำบลนาแพ เปิ้นจะเริ่มทำบุญละ 23 สิงหา ไปฟังเตศน์ฟังธรรมกั๋นเน่อ ตางนี้ไปเปิ้นก็จะเตศน์กั๋นทุกวัน ทุกวัน 23 ตี้ 23 ของเดือนนะ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน ศิษย์กตัญญูเนาะ พร้อมโดยตางปี้หนานโหน่งเขา ป้อจ๋ารย์เขา น้องเอิร์ธตวยเน่อ โชเฟอร์ ในวันตี้วัดพระบาทตากผ้า นี่เปิ้นก็เริ่มแล้วนะ 12 13 นี่นะ วันนี้วันตี้ 12 วันแม่ เริ่มวันนี้แล้วเน่อ เปิ้นจะปฏิบัติธรรม อาจาริยปูชาแด่หลวงปู่ครูบาเจ้าพรหมา พรหมจักโก โอ้ คนหลายเน่อ อุบาสกอุบาสิกา เต๋มศาลาเน่อ เถิงวันตี้ 18 เน่อ เปิ้นจะมีก๋านบวชปฏิบัติธรรมกั๋นนะ แล้วก็วันตี้ 17 นั้นจะเป๋นวันทำบุญครั้งยิ่งใหญ่ ในก๋านถวายอุทิศถวายแด่ครูบา โดยอาราธนาครูบาอาจ๋ารย์เป๋น 100 รูปเน่อ 100 รูป 100 กว่ารูปนะ ตี้วัดพระบาทตากผ้า เป๋นวันกตัญญู วันละสังขารของหลวงปู่ครูบาได้อยู่ 39 ปี๋แล้วดู ศรัทธา 39 ปี๋แล้ว วันตี้ 17 นั้นก็เป๋นวันงานเน่อ ใผจะไปเปิดโฮงตานก็ดี แล้วใผจะไปฮับสังฆ์ชุดละ 1,500 บาท ผ้าไตรไตรละ 500 บาท อาหารมื้อละ 10,000 บาทเน่อ หรือต๋ามเจตนา แล้วก็วัดพระบาทเหมือนกั๋นเน่อ ทุกวันอาทิตย์เปิ้นก็ทำบุญอุทิศถวายแด่พระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ อดีตรองเจ้าคณะจังหวัดลำพูน อดีตเจ้าคณะอำเภอป่าซาง อดีตเจ้าวัดวัดพระพุทธบาทตากผ้า พระอารามหลวงนะ ทุกวันอาทิตย์นะ ไปฟังเตศน์ฟังธรรมกั๋นเน่อ ก็เวลาก็บ่ายโมง บ่าย 2 เป๋นต้นไปนะ ตี้วัดพระพุทธบาทตากผ้า ใผจะไปเป๋นเจ้าภาพฮับก็เจิญได้เน่อ ทุกวันอาทิตย์นะ 26 สิงหาก็เปิ้นจะทำบุญถวายตานกุฏิบูรณะนะ ของพระมหาสมชาติ ชาตปัญโญ ไปตอดผ้าป่ากั๋นเน่อ ผ้าป่ากองน้อย บ่ตังหลาย แต่ว่าไปกั๋นหลายพ่อง เปิ้นจะขึ้นโฮงใหม่เปิ้นเน่อ ตี้วัดบรรพตคีรีนะ ของอาจารย์พระมหาสมชาติ ชาตปัญโญเนาะ วันตี้ 27 เนี่ย วันนั้นตุ๊ลุงประกาศผิดไป ต้องขอโทษตวยนะฮะ ก็ขอบคุณแม่ครูทองคำ ทิพย์วงศ์คำตวย 27 สิงหา 66 นี่นะ ขอเจิญตางวัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำพูน เปิ้นขอเจิญร่วมทำบุญสืบชะตาหลวงแบบล้านนาทั้งวัดทั้งบ้านตวยนะ แล้วก็ไปแสดงมุทิตา ท่านพระมหาเปรียญธรรม ท่านพระมหาเอกพล ชุตินทโรนะ รองเจ้าอาวาสวัดเสาหิน ตำบลศรีบัวบาน ใผจะไปออกโฮงตานรับสังฆทานก็เจิญได้เน่อ ติดต่อได้ตี้ท่านพระอธิการบุญส่ง โสภณจิตโต ป้อครูเก่าเปิ้นนะ หรือว่าติดต่อตี้แม่ครูทองคำ ทิพย์วงศ์คำ ก็ได้นะ สามเณรแถมตุ๋นเน่อ มันได้ผ่อลายเปิ้นได้ มีสามเณรแถมตุ๋นนะ จบเปรียญธรรม แล้วก็วัดสันเหมิงนี่เปิ้นก็จะมีงาน เปิ้นก็จะมีก๋านสร้างศาลาเน่อ ปฏิบัติธรรมตวย แล้วก็เป๋นศาลาประดิษฐานพระพุทธชินราชตวยเน่อ ก็ใผจะไปร่วมบุญตวยก๋านสร้างแป๋ง คือสร้างห้างแป๋งก็เจิญได้ เสาตุ๋นละ 1,400 บาท หรือว่าจะมุงหลังคาก็ดีก็เจิญกั๋นได้ ติดต่อตี้ท่านสามเณรเอารักษ์ ปัญโญนันท์นะฮะ แล้วก็แถมงานนึ่งนี่ แต่ว่าตุ๊ลุงก็ไปฮอมปอยมาละนะ กำหนดก๋านทำบุญฌาปนกิจของนางอำพร สมจันทร์ อายุ 53 ปี๋นะ เปิ้นตั้งศพบำเพ็ญกุศล ณ ที่วัดสุวรรณวิหาร บ้านแม่อาว ตำบลนครเจดีย์ อำเภอป่าซางเน่อ วันนี้แล้วก็เป๋นวันห้างวันดา สำหรับวันตี้ 13 วันพูกนี้ก็เคลื่อนศพสู่สุสานป่าจ๊า ฌาปนกิจกั๋นต่อไป ใผตี้ฮู้จักมักคุ้นกับนางอำพร สมจันทร์ อันนี้เปิ้นเป๋นแม่ก๊าทำอาหารก๊าขายหยัง โอ้ เปิ้นก็มีบุญคุณเนาะ สมัยนั้นนะ ตุ๊ลุงก็ไปพำนักพักจ๋ำพรรษาตี้วัดหิรัญญาราม โบกกอ 5 นะ ฝนตกฟ้าย้อยก้า เอ๊ะ ตุ๊เจ้าขอบ่ได้ฉันนะ เปิ้นก็เอาข้าวเอาน้ำไปส่งเนี่ยก่ะนะ ว่าก็ไปฮอมปอยเอาผ้าไตรปัจจัยไปปิติวัตร เปื้อสนองบุญคุณของเปิ้น เตศน์ธรรมหื้อว่านี้ ปี้หนานจรนี่เปิ้นเป๋นสามิกาเปิ้น แล้วก็เปิ้นเป๋นปู่จ๋ารย์วัด เป๋นปู่จ๋ารย์วัดตวยตี้วัดสุวรรณวิหาร แล้วก็เป๋นผู้จ้วยตวยนะฮะ ต้องขอบอกเอิ้นเจิญจวนเนาะ ศรัทธาในวันนี้ก็ปะกั๋นนะ ตี้ห้วยงูใน เดี๋ยวกั๋นเน่อ อันนี้ข้อมูลขอโทษ ขอแม่จงดี ซึ่งเปิ้นเป๋นประธานแกนนำในก๋านปฏิบัติธรรมทุกวันเสาร์ เปิ้นก็บวชอยู่หั้นน่ะนะ บวชธรรมจาริณี แม่ป้าน้อยบุญปันก็ดีนะ โยมเจรพีพันธ์เครือโยก็ดี คุณโยมกนกพิชชัยนาเน่อ แม่บุญปันเขาเนี่ย บุญก็ปะกั๋น แม่จงดีเปิ้นบอกว่า วัดนี่มันมีหลายนะตุ๊ลุง นี่นะ เปิ้นว่าจะใด วัดเสาหินก็คุณแม่จงดี คุณแม่เม็ดสมร่าง ป้าน้อยบุญปันเนี่ย เปิ้นเป๋นศรัทธาวัดเสาหิน แล้วก็วัดศรีมงคลนี่ก็เป๋นวัดของแม่หล้า วงศา วงทาวงศานะฮะ วัดปันนารามก็ตุ่นหนุนก็วัดแม่จันทร์ศรีสุขาเอกอะ วัดสุวรรณารามม่อนปิ่นนี่ก็แม่นิพา มูลเทียนนะ วัดชัยเกษมต้นสั้นก็แม่บัวผัดกุหลั่นเนี่ยนะ วัดปางป๊อยก็แม่อามเน่อ พี่น้องไต ไม่สุงคา เอิ้นไปตังพี่น้องตังปุ้นเน่อ ชุมชนเวียงหวายเน่อ ปะมองเขานะ ชุมชนเวียงหวาย อาจารย์แดง อาจารย์แดงนะ มาเน่อ มาเน่อ พุกนะ วัดเทพอำนวยด้วยนะ วัดปางป๊อยก็แม่อาม แม่มี แล้วก็แม่แดงเขานะ หลายๆ ท่าน เป๋นตังท่านพระมหาสมชาติเปิ้นโอดว่า โต้ เปิ้นนอนวัดนอนวากั๋นหลายว่ะ วัดปางป๊อยนี่นะ วัดเทพอำนวยนะ ก็วัดของคุณแม่ประพันธ์ แม่ประพันธ์สมมั่ง วัดพระธาตุม่อนปิ่นก็ตุ๊ปีเจริญนะเนาะ ล้วนแล้วแต่เป๋นแฟนรายการทุกท่านนะ ฟังรายการทุกท่านทุกคน เป๋นกลุ่มแกนนำตวยเนาะ ก็ขอขอบคุณเนาะ ข้อมูลจากคุณแม่จงดีเชื้อกันทานะ แล้วตุ๊ลุงจะตักตังหลายก็เนาะ ตุ๊ปีวันใหม่ วันนี้ตุ๊ปีวันใหม่ก็จะไปนะ มณฑาทิพย์ แล้วก็คุณแม่จงดีก็ตักมาตังหลาย ตุ๊ปีเลินเทาะ ดอยทาตวยเนาะ ตักมาตังหลาย วัดมณฑาทิพย์ตวย คุณแม่กันดาศรีเนตร กราบไหว้สาตุ๊ลุงนะ ฟังอยู่ชัดเจนดี แม่พันธาวันนะ ป่าไม้แดงดอยสะเก็ดเน่อ ไหว้สาตุ๊ลุงฟังอยู่เน่อ โยมนวลนิชชาวชาติตวย แม่ครูทองคำทิวงศ์คำ อันนี้ก็ฟังอยู่เน่อ ทำบุญใหญ่ เปิ้นก็ว่า อันมีสามเณรนะ สามเณรจิรายุกันทวังตวยเน่อ อันนี้ก็จบปริญญาธรรมเหมือนกั๋นนะ ตี้วัดอันเสาหินศรีบัวบาน แล้วก็มีแม่อุ้ยน้องตวย สาธุ สาธุเจ้า ป้อหลวงสุเมธแก่เก่าเน่อ ป้อหลวงสุเมธแก่เก่า ปู๊น เปิ้นอยู่กลางตุงนะ สันกำแปงปู๊นนะ บ้านสันกำแปงปู๊นนะ แม่อ้ายบรรจงกันทวงศ์ตวย ปี้อ้ายไตโหน้ำดิบเหนือนะ แม่เดือนเพ็ญทิมหว่าง ฟังอยู่เน่อเจ้า อันนี้อยู่หนองหานน้ำบ่อโลงเน่อ ก็เอาข้อคิดเปิ้นมาเตขยายศรัทธาฟัง แม่หลวงสายฝน จันทร์กุณะ พี่น้องหลายปิ้งหน่อย หนองผาขาว โยมจากโบก้าง โบก้างสันกำแปงตวยนะ เอกราชแสงเงิน อันนี้ตุ๊ปีหน่อยเน่อ ไหว้สานะครับเน่อ วัดป่ายาง อันอ้ายนิกรชัยน้อย อันนี้ก็หนองหล่องเน่อ แล้วก็เจ้าภาพเน่อ เจ้าภาพนี่นะ โยมยุพินหอมอาลา ปี้น้อยจากแม่โยกเน่อ แม่โยกก็ขอเจริญปอนตวย แม่ครูเกษณีตวยเน่อ บุญคุณป้อแม่มีนักล้น เหลือใช้หนี้บุญคุณ แม่แดงอำพร อันนี้อยู่แตนดอกไม้จอมตองเน่อ ฟังอยู่เน่อเจ้า แม่สุทัศน์ดีมูล อันนี้เปิ้นอยู่แสนพรหมทุ่งปีเนาะ ตุ๊ลุงเดินทางปลอดภัยเน่อ ขอบคุณเน่อนะ เจ้าอธิการวิชาสุจินโน ไหว้สาตุ๊ปีชานะครับเน่อ เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาล ไหว้สานะครับเน่อ เอิ้นไปตังป้อครูสุทัศน์กันทวังตวยเน่อ ป้อครูเก่าเฮาเนาะ ป้อจานเฮาบ้านแซม อ้ายพงษ์บ้านแซมตวย เดี๋ยวก่อนเน่อ ตุ๊ลุงอ่านไลน์มันจบเต๋อ ขอสุมาเต๋อกดวาง กลุ่มเทพารักษ์ตวยเน่อ นะ แล้วก็บ้านสวนดอยหล่อตวย ปี้หนานตวยเน่อ ปี้หนานผลตวยนะ เดินทางปลอดภัยเน่อตุ๊ลุงครับ เจริญปอน อ้าว อันนี้ก็เป๋นก๋านตักตังหลายนะ ศรัทธาญาติโยมตังหลาย แล้วบึดก็มาปะกั๋นนะ มาปะกั๋น อ้าว สายแรกเข้ามาเปิดสายเลยเนาะ ศรัทธาเนาะ เจริญปอน นั่นแหละ อ๋อ หลวงพ่อกฤษเนาะ เสียงเจ้านะ ใกล้บิณฑบาตแล้ว หลวงพ่อกฤษ ตี 5 ครึ่งอะ เมิน อ๋อ ทำไมไปเช้าอ่ะ ไปเช้าให้ข้าวไม่สุกเลยก้า ไม่ใช่หรอก มันไกลอะ มันไม่พอเวลาไง ไปสาย โอ้ พระเอาเลย เณรนักเลยอะ เอา แต่กะ วัดอะไรนะ วัดอะไร ธรรมวิเชียรนะ เพียบเลย อ๋อ ทั้งพระทั้งฆราวาส ทั้งพระทั้งเณร หลวงพ่ออยู่กันกี่ตนครับ กี่รูปครับ ตอนนี้ได้สาม อาจารย์เนี่ยเขาไปกรุงเทพฯ กันเนี่ย ไปเรื่องลำไยอะไรเขาเนี่ย เอาลำไยไปให้พระผู้ใหญ่กรุงเทพฯ อะ ที่ดูแลที่อยู่ ครับผม ถวายความเคารพหลวงพ่อกฤษครับผม ว่างๆ ไปเที่ยวเนอะ ได้ครับ ถ้าว่างๆ ผมก็จะไปแวะ จะไปแอ่วนะ บอกล่วงหน้า แล้วเดี๋ยวไม่อยู่นะ ครับผม นมัสการครับ สาธุ สาธุครับหลวงพ่อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ นี่ไชยปราการมาก่อน แม่ศรีทอนนะ เจ้า บึดจะก๋ายมากอะ แม่ศรีทอนหนองบัวเนาะ เจ้า วันพูกปะกั๋นเน่อ วันพูกไปเนาะ เจ้า ไชยปราการ ยินดีเน่อ แม่ศรีทอนเน่อ ไหว้สาเจ้า เจริญปอน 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 ฮะ โอ้ ป้อเสี่ยวไซอ่ะ เจริญปอนเน่อ ป้อเสี่ยว ได้ก่ะ ได้ก่ะ เต้นก่ะ เต้นก่ะ ป้อเสี่ยวไซ เหล็กกันทา ฟังเจ้าแล้วบ่ ฟังเจ้า ฟังใจ ฟังตลอดเน่อ โอ้ ขอบคุณหลายๆ เน่อ ป้อเสี่ยวเน่อ เป๋นแฮงสมบูรณ์เน่อ แม่นน่ะ แม่นน่ะ ตุ๊ลุงก็ขอเป๋นก๋ำลังใจ๋ป้อเสี่ยวเน่อ เอา อยู่ดีมีสุข จ้ะ โอ้ เจริญปอนเน่อ อยู่ดีมีสุขเน่อ สาธุ สาธุเน่อ ป้อเสี่ยวเน่อ อันนี้ก็ป้อเสี่ยวไซนี่เปิ้นอยู่น้ำดิบน้อยนะ เจริญปอน เจ้า ไหว้สาเจ้า วันเกิดเนาะ วันเกิดของแม่นะเจ้า วันเกิดของแม่ ลูกฮู้ก่อฮาว่าแม่เจ้าข้าเกิดวันหยังเจ้า ของบ่ฮู้เลยจุนป้อแม่เฒ่า ว่าแม่ของเจ้าเกิดวันหยังฮา ตั้งแต่ ม.ค. จนถึงธันวา ลูกฮู้ก่อฮาเกิดวันหยังเจ้า ฮู้แต่วันเกิดของเปิ้นตั๋วเก่า ป้อแม่ของเจ้าบ่ฮู้กั๋นเลย ถึงวันแม่แล้วจักไปทำเฉย ใผตี้บ่เกยไหว้สาแม่เจ้า วันใดก็ได้ ญิงจายหนุ่มเฒ่า ญิงจายหนุ่มเหง้า วันแม่ของเจ้ามันมีตึงวัน บ่ฮักป้อแม่เฮาบ่ว่ากั๋น แต่คุณอนันต์ล้นหัวล้นเกล้า ป้อแม่ของตั๋วเปิ้นเป๋นพระเจ้าอยู่ในบ้านเฮาเน่อเจ้านายเฮย กำยองวันละกำนะเจ้า กำว่ากิ๋นขว้างโบ๊ะขว้างบะนะเจ้า ภาษาไทยแปลว่า กินทิ้งกินขว้าง เจ้า จะไปพระบาทแล้วนะเจ้า โอ้ แต่วันนี้พระบาทเนาะ ขอบคุณแม่น้อยเน่อ กิ๋นขว้างโบ๊ะขว้างบะ เจริญปอน นมัสก๋านเจ้าตุ๊ลุง ยายพรเนาะ เจ้า ร้องวัวแดง สันกำแพง เจียงใหม่ ฟังเจ้าแล้วเนาะ เจ้า ดี โอ้ ดีละ ดีละ ฟังไป อยู่ดีมีสุขเน่อ บุญฮักษาเน่อ เจ้า ยายพรนี่อุ้มได้ก็เจ็บแอวนั่นน่ะ ฮักษาเน่อ ยายพรเน่อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สายทอง เจ้า ชัดเจนดี 98.5 วันนี้นะ วันนี้วันแม่ก็ขอฝากก่อนวันเข้าวันแม่หน่อยนะเจ้า ขออนุญาตนะเจ้า เอาเลย 12 สิงหามาเติงฮอดแล้ววันแม่ต๋นแก้วลูกน้อมไหว้สา คุณแม่นี้ยิ่งใหญ่นักหนา เอาพระสุธามาโบกฟ้ากว้าง มหาสมุทรลึกสุดเอกอ้าง บ่เต้าใจ๋นางแม่ไท้ ลำบากยากจน แม่ทนเศร้าไซ้เปื้อหวังลูกได้ใจ๋บาน ฮักในโลกนี้ที่แสนไพศาล หาไหนบ่ปานฮักของแม่เจ้า ฮักของแม่เจ้าเจ้า ขอบคุณแม่สายทองเน่อ สาธุ สาธุเจ้า โอ้ อันนี้ก็เป๋นวันแม่เน่อ ศรัทธาเน่อ เป๋นวันแม่ ตุ๊ลุงเฮานี่ทานหีบเหล็ก มีใผอดสักคนเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อุ๊ยสาวคุ้มตะวันเน่อ เดินทางโดยปลอดภัยเน่อ โอ้ ขอบคุณหลายๆ ยินดี สาธุ วันแม่เราขอหื้อแม่ แม่ทุกๆ คนอายุมั่นขวัญยืนนะ อี้ก่า อี้ก่า ปันปอนเปิ้นเด้อ ขอหื้อสุขภาพแข็งแรง สาธุ ทุกคนเนอะ ถึงตุ๊ลุงตวยเนอะ ขอบคุณ ขอบคุณ ตะปันโจกอวยใจหื้อป้อหื้อแม่ก็ได้เนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ๋อ ชัยปราการมาแล้ว เจ้า ฟังตุ๊ลุงอยู่เจ้า โอ้ ดีละ ดีละ แม่ทะลบ เจ้า หีบเหล็กซึ้งใจมากเจ้าตุ๊ลุง กัน ก็ได้กัน ก็กันแย่ก็ไม่ไผอดได้ เจ้า ยินดีเด้อ ไหว้สาเจ้าตุ๊ลุง สาธุ มันเป็นคติธรรมจะดีนะ หีบเหล็กเนี่ยนะ โอ้ ลูกเต้าเหล่าหลานละ โห เจริญปอน กราบไหว้สาครับ มาแล้ว มาแล้ว ป้อน้อยบุญปันมาแล้ว บึดปากัน ครับผม ผู้พักปากัน ผู้ปากัน แต่ว่าป้อเลี้ยงนะลุง โทรมาหา ว่าตุ๊ลุงเอาเบอร์หื้อไอ้หลาน เปิ้นขอเบอร์ก็ลุง มาเปิ้นลุง ผู้ปากันพุ้นละ พระบาทอุดมว่า เดินทางปลอดภัยตุ๊ลุงเด้อ ขอบคุณป้อน้อยนักๆ เด้อ กราบไหว้สาครับผม เจริญปอน เจริญปอน ป้อน้อยบุญปันเด้อ เสาหินนะ ฝาง เจริญปอน สาธุ แม่น้อง วันนี้เป็นวันแม่ ขอให้อยู่ดีสบาย มีโชคมีชัยกู้คนเด้อ โอ้ ดีละ ตาจ้างเนาะ ไปวัด อันนั้นบอกเอาว่ากะ เอาบุญมาแผ่ผายปันกัน ต้องเด้อ ได้หมดกะ เปิ้นก็เปิดวิทยุฟังกะเด้อ เปิ้นน่ะถ่ายทอดให้หมดอะ เจ้า ยินดี เจ้า สาธุ วันนี้ไผจะมาทำบุญก็มาเด้อ วันแม่อะนะ มาทำบุญกันก็ได้เด้อ วันนี้นะ ขึ้นดอยมาเด้อ พี่น้องบ้านเฮา หมู่ตีนดอยเฮาเนี่ย มาเด้อ แม่ครูเขาอะ ทำบุญวันแม่อะ เจริญปอน เจ้าค่ะ ไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนั้นเด้อ ตื่นขึ้นมา ได้ไหว้พระฟังธรรม ได้ปอนกับตุ๊ลุงแต่เจ๊ามาแล้วเด้อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเด้อ โอ้ วันนี้ว่าเป็นวันแม่ ก็ขอให้แม่ๆ ทุกคน มีสุขภาพสมบูรณ์แข็งแรงเด้อเจ้า ตุ๊ลุงจะไปเมืองฝางวันนี้ก็ขออนุโมทนาบุญตวยเด้อเจ้า ยินดีหลายๆ เด้อแม่เด้อ เจ้า กราบไหว้สาเด้อตุ๊ลุง สาธุ สาธุเจ้า อันนี้ก็เวงน้อง บ้านโฮ่งกะ เจริญปอน กราบไหว้สา กราบไหว้สา โอ้ หลวงพ่อมานิด ก็ฟังเพิ่นก่อนเนี่ย ก็เอาอัน ก็ว่าลุงวันนี้ลุงเดินทางเนาะ นอนค้างคืนเนาะ ก็ขออนุโมทนาบุญด้วยตุ๊ลุงเนอะ ก็ได้ไปเตื้อวันนี้ ลุงตอนมาเจ้าเนี่ย อันเปิ้นทำบุญวันแม่ที่ลุ่มสินปะดอยหั้งกะ ปะดอยอัน ฮะ พระธาตุดอยน้อยหั้งกะครับ แล้วก็ วันนี้ที่วัดพระธาตุดอยน้อยเปิ้นทำบุญวันแม่ ถ้าดามาอยู่ ถ้าดามาสักขันอยู่จ้ะ ถ้าพอกันเด้อ จังเท่ วันนี้มันเป็นวันแม่แห่งชาติเนาะ วันแม่แห่งชาติ แม่ของทุกคนในแผ่นดินไทยอะ เนี่ย คือเป็นการระลึกถึงบุญคุณทุกคน แต่ว่าพ่อแม่ของเรานั้นยิ่งใหญ่ไพศาลขนาดไหนเนาะ แม่นกะ แม่นกะ วันนี้ผม วันนี้แต่ว่าพระหลวงเพิ่นประกาศเสียงตามสายตอนแลงว่า ขอนิมนต์ตุ๊ลุงมานิด ออกรับโปรดเมตตารับบิณฑบาต ตั้งแต่ณวัดป่าไม้แดงหมู่ 2 บุญขึ้นมาตามถนนใหญ่ โอ้ วันนี้นี่ ใส่บาตรตอนแม่ เตรียมกระสอบนักๆ เนอะ เฮิดรถเอาใส่เฮิดรถให้ตุ๊ลุงมาเนาะ มาถึงก็แจ๊ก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 มา มันต้องเด่นนะ โอ้ แน่นอนกะ แน่นอน หลวงพ่อนี่บารมีสูงอยู่แล้ว โธ่ แป้งกำแป้งก็เกือบจอดแผ่นแล้ว จอดแล้ววันนี้เนี่ย จอดแล้ว ถ้าตกแต่งสิ่งตรงนั้นข้างพระธาตุเสาสองเสาก็ได้ เสาละ 6,800 หมู่นั้นเรียบร้อยแล้วก็จะลงผังลงอย่างทำศาลาเนี่ยก็ส่งกำลัง ก่อนจัดตามกฐิน ทอดกฐินเนี่ย ใกล้ๆ มาเดี๋ยวจะประกาศเด้อ เนี่ยไกลอยู่เนาะ อ้าว ขอบคุณหลวงพ่อนักๆ เด้อ ไหว้สาเดินทางปลอดภัย อนุโมทนาบุญที่ตานเตียนวันนี้เนอะ ครับผม โอ้ หลวงพ่อก็มีงานตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์ป่าแดดเนาะ เจ้า ฟังเจ้าแล้วเนาะ เจ้า ขอบคุณหลายๆ เด้อ แม่พิมพ์เด้อ แม่โนนเขา ไหว้สาเจ้า สาธุ โอ้ โทรหาตุ๊ลุง 13 สาย ฮับบ่ได้ บ่ได้เนาะ สายมันแน่นเหมือนกันนะ ยินดีเด้อ เอ๊ะ ตังลำปางนี่ถ้ามันได้ฮับก็แฮะ วันเนี้ยได้ว่า วันนี้วันมงคล เพราะว่าจะปล่อยไปตางพวกตี 3 เปิ้นจะฮับไอ้ดู ตางงานวัดบุญญาวาส มีลำปางมาสักคน เจริญปอน กราบนมัสการเจ้า ฟัง แม่สุแก้ว ทำแล้วอันนี้นะ เจ้า ศรีโพธาราม โอ้ บัดตันเปิด ลุงอยู่เมืองฝาง ขอให้เดินทางปลอดภัยนะ โอ้ ขอบคุณหลายๆ เด้อ เจ้า สาธุ สาธุ ก็เอิ้นไปตังพี่น้อง ตังแม่อายด้วยเด้อ หน้านุงสูงซอง จะไม่ฮัดลุงก็มาเด้อ แรงปื้นนะ หน้าค่ำก็ โอ้ มันไกลนี่ตู้ ไปเด้อ ก็บ่เป็นหยังนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันเรือนใสมาแล้ว เจ้า วันนี้เป็นวันแม่ก็ขออวยพรให้แม่ทุกๆ คนสุขภาพแข็งแรงสมบูรณ์ อยู่เป็นร่มโพธิ์ร่มไทรให้ลูกหลานเหลนตลอดไปเน้อ อีกะ อีกะ อันนั้นหีบเหล็กอันนั้นหมู่นั่นนี่ก็เป็นกะทองคำทั้งหมดเนี่ยเนาะ นั่นกะ เขาก็นึกว่าเป็นทองเป็นคำ แบบเพิ่งว่าหินว่ะ ก็หินจะฮักษาแม่นะเนาะ กันมา กันเอามาหลอกอีกก็มีไผผ่อเนาะ แม่นน่ะ อุ่นใจได้อัน อุ่นใจ ทองในหีบ ปากันมาใส่ใส่ ใจดีล้ำแผ่บุญล้ำไป มันก็วิดตัวมาเนาะ ก็แผ่บุญล้ำไปนี่ เปิ้นมาขอมันก็ใจบุญเกินอ่ะ ใจบุญอย่างแม่จันยังแควนกับเปิ้นเต้าให้แล้ว เปิ้นเต้าให้แล้ว แต่มันมีน้อยมันก็หมด หมดละจ้ะ ไป ได้หมด เปิ้นก็ตาน ตานก็มีศรัทธา ศรัทธาต้องประกอบด้วยปัญญาด้วยเนาะ แน่นอน แน่นอน ชัดเจนดีเนอะตุ๊ลุง ขอบคุณแม่จันเนอะ เจ้า พรุ่งนี้เจอกันเนาะ แต่กัน พบปะกัน พบปะกัน เจ้า ไหว้สาเจ้า แม่จันเรือนใสเนอะ เวียงตากการ เปิ้นจะไปตวยกันดู แม่เดือนเพ็ญก้า แม่กันดาก้า เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่เอื้องไพรเนาะ เจ้า วันนี้วันแม่ก็ขออวยพรให้แม่ทุกท่านทุกๆ คน เฮ้ย อยู่ดีมีสุข เจริญ เจริญนะเจ้า ก่อนตุ๊ลุงเดินทางไปก็ขอตลอดปลอดภัยทุกท่านทุกคนนะเจ้า โอ้ ขอบคุณหลายๆ เนอะ อนุโมทนาบุญไปนะเจ้า สาธุ เจ้า ไหว้สาเจ้า อันนี้ปุ้นเนอะ ดงฤๅษีเนอะ แม่เอื้องไพรชัยยองนะ ดงฤๅษีบ้านโฮ่ง เจริญปอน ไหว้สาครับตุ๊ลุง ฟังอยู่เลยครับ วันนั้นประเสริฐเนาะ ครับ ครับ ชัดเจนดีนะครับ ฟังอยู่ทุกวัน ได้ฟังยินเสียงเดียว ดีใจครับ มีกำลังใจ เพราะว่าเราฟังก็สอนพระเจ้าเนาะ ตุ๊ลุงเทศน์ไปแล้ว โอ้ จะมาฟัง มาคิดพิจารณาก็ดึงเป็นความจริงครับ กำลังใจให้ตุ๊ลุง โอ้ นะครับ เนอะ ขอบคุณ ชัดเจนดี ปานนั้น ขอให้ตุ๊ลุงได้อยู่เย็นเป็นสุข มีลมโพธิ์ลมไทรแก่ปอมาต่อไปครับตุ๊ลุง โอ้ เจริญปอน ขอบคุณปานนั้นหลายๆ เนอะ ครับ ครับ ไหว้สาครับตุ๊ลุงครับ ตัวแทนพี่น้องเมืองน่านนี่นะ ปานนั้นประเสริฐ 0899556506 นะ ก็โทรมาสักสายก็จะหยอบยัง ก็เดี๋ยวก็ไปหมุนคืนบันไดเนอะ ฟังท่านพระครูอภิวัฒนวิกรมต่อจากตุ๊ลุงนี่ไปตวยเลยนะ วันนี้เป็นวันเสาร์นะ ศุกร์เอาเหล้า เสาร์เอาหน่วย จะโทนสายหลวงพ่อกฤษนะ พุทธอุทยานปางโมด เดี๋ยวจะไปบิณฑบาตแล้วนะ แม่ศรีธรนะ จากหนองบัวชัยปราการ พ่อเสี่ยวชัยเหล็กกันทาจากน้ำดิบน้อยเนอะ พ่อเสี่ยวชัย เป็นกำลังใจด้วยนะ ทำสาย เจริญปอน เจริญปอน ฮัลโหล ติดแล้ว พ่อเสี่ยวชัยเหล็กกันทา แม่น้อยกาดนัดเนอะ แม่น้อยกาดนัดนี่เปิ้นก็มาเล่าก่อนเรื่องวันแม่โดย ยายพรร้องวัวแดงสันกำแพงเจียงใหม่ แม่สายทอง อันนี้จาก ฮัลโหล เอาอู้เลย อู้เลยแม่ อยู่ตังใด ไหว้สาลูก นั้นอยู่ตังใด ปานนั้นปัน โอ้ ปานนั้นปัน อินมาศ เจริญปอน ปานนั้นเนอะ ครับ ดีปีจุงเนอะ วันนี้ตุ๊ลุงไปอุดมเนี่ย ไปพระบาทอุดมนะกะ ครับ เดินทางปลอดภัยเนอะ โอ้ ตุ๊ลุงเนอะ ขอบคุณป้อหนานหลายๆ เนอะ ครับ ไหว้สาครับ สาธุ สาธุ ป้อหนาน ปันอินมาศนี่เปิ้นเป๋นป้อจ๋ารย์วัดเนอะ แม่สายทอง ธัญญาแก้ว ตัวแทนพี่น้องห้วยกาญ อุ๊ยสาวคุ้มตะวันจากเมืองหวะเนอะ แม่สวรักษ์ แม่ทะลบ ชัยปราการ อีดูเปิ้น อีดูเปิ้น เจริญปอน เกี่ยวกับตันเปิ้นแล้ว ติดละ ติดละ เจ้า แม่จันโสมอะ เจ้า แม่จันโสมเจ้า โอ้ มันนี่จักเนาะ ตันโบย โบย โบย วันนี้วันแม่ก็ขอให้แม่ กู้คู่กู้คนทั่วประเทศ มีสุข มีสุขภาพแข็งแรงดีเนอะ พร้อมลูกหลาน พร้อมตุ๊ลุงเนอะเจ้าค่ะ โอ้ ขอบคุณเจ้า สาธุ สาธุ พรุ่งนี้เจอกันนะเจ้าค่ะ พบปะกัน เจ้า นมัสการเจ้า เจริญปอน อันนี้แม่จันสม เจ้าถึงไหนอะ เอาป้าน้อยบุญปัน มโนครเนอะ ป้าน้อยพบปะกัน เสาหินบนน่ะ ฝางบนนะ แล้วก็มีแม่น้อม สุภาวงศ์ จากตาจ้าง แม่สุขแก้ว ศรีลาพรนะ หลวงพ่อมานิษฐาวโร วันนี้เปิ้นจะบิณฑบาตนะ เตรียมตัวเนอะ พี่น้องเฮาเนอะ ใส่บาตรข้าวสารอาหารแห้งก็ได้นะ หลวงพ่อมานิษฐจะบิณฑบาต แม่พิมพ์ป่าแดดเนอะ แม่สุแก้ว ศรีโพธารามเนาะ อย่างหนึ่งสัน สารปี แม่จันเรือนใสเนอะ วันพุธเปิ้นก็จะไป แม่เอื้องไพร ชัยยอง จากดงฤาษี ปอหนานประเสริฐ จากนาน้อยนาแดง จากวัดนาน ตัวแทนพี่น้องนาน แล้วก็แม่จันสมมานี่จักปิ่นสายสุดท้าย ขอขอบคุณเนอะ กู้เสียงกู้สายนะ เพลงไปไหนหมด เพลงออกรายการ ขอบคุณเนอะ กับศรัทธาญาติโยมทุกคนทุกท่าน ก็ตุ๊ลุงก็คืนเวลาให้กับสถานีกันต่อไป วันนี้ก็ขอให้สุขสันต์วันแม่ทุกท่านทุกท่านทุกคนเนอะ อยู่ดีมีสุข อายุมั่นขวัญยืน มีโชคมีชัยเหมือนกันทุกคนทุกท่านเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง